श्री ए गांधी एमएलए शैलिंगम दिल्ली हैदराबाद टू प्लीज कम ऑन टू द डायस. आई रिक्वेस्ट श्रीमती आकुला सुजाता गारु टू प्लीज कम ऑन टू द डायस. रिक्वेस्ट श्री एस ए अली स्टेट चेयरमैन मेटको टू प्लीज कम ऑन टू द डायस. रिक्वेस्ट श्रीमती के दिव्या दिनेश टू प्लीज कम ऑन टू द डायस. रिक्वेस्ट श्री एम राजेंद्र रेड्डी सीनियर एडवोकेट निजामाबाद टू प्लीज कम ऑन टू द डायस. I request Sri K. Narendra Reddy Garu, educationalist, to please come on to the dais. I request Sri Meer Majaz Ali, ex-deputy mayor, to please come on to the dais. I request Sri Gadiga Ramalu, district president, Olympic Association Nizamabad, to please come to the dais. Each of you chairs may sit there. I request Janardan Gao, ex MLA, to please come on to the dais. प्रोग्राम में हमारे एजाज मेहमान को ऊपर बुलाने के बाद आप तमाम लोगों को गुलपेशी का मौका दिया जाएगा. सिर्फ आपसे एक अदबन गुजारिश की जाती है कि नशिस्तें खाली है, आप मेहरबानी होगी इस प्रोग्राम में निजामाबाद म्युनिसिपल कॉर्पोरेशन के डिप्टी मेयर साहब है, दिनेश साहब है, इन्हों से अदबन गुजारिश की जाती है खुदूस साहब से कि वो स्टेज पर तशरीफ लाए. रोटरी क्लब ऑफ निजामाबाद वेलकम श्री एम ए रहीम. I request our President Rotary Club of Nizamabad, Rotary Jitendra Malani, to give his welcome speech. मैं मेरे अजीज दोस्त एम ए रहीम जिन्होंने अंटार्कटिका की अपनी यात्रा करके आए, एक बहुत खुशी की बात है. आदरणीय मंच तेलंगाना के पूरे सितारे यहाँ पे, मैं किसी का नाम नहीं लूंगा यहाँ पे. मैं रोटरी क्लब की तरफ से आप सभी का इस कार्यक्रम में स्वागत करता हूँ. रोटरी क्लब 1905 में शिकागो में चार लोगों से शुरुआत हुई जो आज चल के 12,00,000 सदस्य की संस्था है, 200 देशों में है. निजामाबाद के अंतर्गत रोटरी क्लब बरकतपुरा में एक लिम सेंटर चलाते हैं जिसमें आज तक हम लोगों ने 3,000 लोगों को कुकरीम पैर दिए हैं, आर्टिफिशियल लिम्स दिए हैं. रोटरी क्लब का एक फंक्शन हॉल है बहुत बड़ा जिसको हम बहुत कम कीमत में मुहैया कराते हैं लोगों की शादी के लिए या छोटे फंक्शन के लिए. रोटरी क्लब हर समय पे जो भी काम रहता है निजामाबाद की जनता के लिए वो सेवा करती है. लिटरेसी एक बड़ा मिशन बोल के रोटरी ने लिया है पिछले 4 सालों से, जिसके अंतर्गत अभी तक हमने 2000 बेंचेस डिस्ट्रीब्यूट किए हैं स्कूल में. हमारा उद्देश्य है कि कोई भी स्टूडेंट जमीन पे न बैठे. इस अंतर्गत 2000 बेंचेस अभी तक डिस्ट्रीब्यूट कर दिए हैं, आगे भी हम ऐसी सेवा कार्य करते रहेंगे. आप लोग पढ़ा रहे सभी का मैं शुक्र अदा करता हूँ. धन्यवाद. तो पहला दर्शन सिंह सो करते हैं. दर्शन सिंह ऑन द डायस, ऑफ द डायस, इफ आई ब्रीफ ऑल द नेम्स ऑफ एवरी ईच एंड एवरी वीआईपी विल टेक टाइम. सो आई टेक द प्लेजर टू सी यू ऑल हियर. इट्स वेरी ग्रेट ओकेशन फॉर ऑल ऑफ अस टू सी यू हियर. सर इट्स माय प्लेजर टू इंट्रोड्यूस यू विल नो एक्सपीरियंस इज एडवेंचरस ट्रिप टू अंटार्कटिका. आई रिक्वेस्ट द प्रोजेक्टर मैन टू प्रेजेंट दिस फिल्म. हेलो, इन्होंने जो अंटार्कटिका का सफर किया है उस सफर की आप छोटी सी thank you.
की जाती है। दूसरा आप जो है तालियों से एक तो रहीम सैफी साहब की हिम्मत अफजाई करें और आए हुए मेहमानों को उनके ताल्लुक से कुछ अपना इजहार ख्याल करने के लिए आपके तालियों की भी सख्त जरूरत है। मैं सबसे पहले रहीम सैफी साहब के सफर के ऊपर एक उर्दू शेर से जो है मुखातिबत करना चाहूंगा। जो सफर इख्तियार करते हैं वही दरिया को पार करते हैं, चलकर तो देखिए मुसाफिर रास्ते इंतजार करते हैं। आइए इस प्रोग्राम की शुरुआत के लिए सबसे रहीम सैफी, मैं इस प्रोग्राम की तरतीबियत के हिसाब से एम ए फहीम साहब डिप्टी मेयर साहब से ख्वाहिश करता हूं कि अपना ख्याल का इजहार करें। अभी हमारे बीच में विनोद कुमार अग्रवाल साहब आए हुए हैं और मैं दयानंद गुप्ता साहब से ख्वाहिश करता हूं कि स्टेज पर तशरीफ लाएं। साहब और रहीम सैफी साहब, जुम्मेदार रोटरी क्लब और प्रशांत रेड्डी साहब, मिशन भागरथ वाइस चेयरमैन साहब और मेरे साथी कारपोरेटर मोहसिन शहर निजामाबाद, मैं सबसे पहले रहीम सैफी साहब को मुबारकबाद देता हूं कि वो अंटार्कटिका के सफर से बख़ैर आफियत निजामाबाद वापस आए हैं। वो चले जाते हैं इस ठंडे मुकाम पे बड़ी गर्म जोशी के साथ, वो इस सफर पे गए हैं और बाहिफाजत वापिस आने पर मैं उन्हें मुबारकबाद देता हूँ। और ये शहरयान निजामाबाद के लिए एक फख्रिया बात है कि वो एक ऐसे सफर पे जाके वापिस आए हैं जहाँ दुनिया के बहुत कम लोग गए हैं और बिलखसूस एक माइनॉरिटी से ताल्लुक रखने वाले बकौल उनके वो दूसरे शख्स हैं जो इस सफर पे गए हैं। मैं मुबारकबाद देते हुए अपनी बात खत्म करता हूं और उम्मीद करता हूं इसी तरह के प्रोग्राम से शहर निजामाबाद का नाम रोशन करेंगे। खुदा हाफिज। मैं दूसरे मुकर्रर की हैसियत से टीएनजीओएस के स्टेज पर तशरीफ लाएं। नेटी कार्यक्रम के मुख्य अतिथि चीफ गेस्ट मिशन भागीरथ अर्बन शासन सभ्यु गणेश अन्ना गारिकि, రూరల్ శాసనసభ్యులు దూరం శాసనసభ్యులు బాజిరెడ్డి గోవర్ధన్ సార్ గారికి, ప్రిన్సిపల్ సెక్రటరీ
వికె అగర్వాల్ గారికి, మేడపాటి హనుమంతరావు గారికి, ఒలింపిక్ అసోసియేషన్ అధ్యక్షులు గడిల రామన్న గారికి, మరి ఈ కార్యక్రమం ఎవరి కొరకైతే జరుపుతున్నామో రహీం షఫీ గారికి, నగర మేయర్ సుజాత గారికి, వేదికపై ఉన్నటువంటి పెద్దలకు, ఈ కార్యక్రమానికి వచ్చేసినటువంటి అందరికీ టీఎన్జిఎస్ పక్షాన నమస్కారాలు తెలియజేసుకుంటూ మరి సాహస యాత్ర చేసి మరి ఏవైతే 7 ఖండాలు ఉన్నాయో మరి చివరి ఖండం అట్లాంటిక్ ఖండాన్ని మరి ప్రశాంతంగా మరి యాత్రను దిగ్విజయం చేసుకొని మన నిజామాబాద్ వాసి తెలంగాణలో మొదటి వ్యక్తి కావడం నిజామాబాద్ బిడ్డలుగా మనం అందరం చాలా గర్వించి దొరికిన విషయం. ఆ సాహసం చేయడం గ్రేట్. ఆ సాహస వీరుడు మరి మనందరి దగ్గరికి వచ్చి మనతో ఆత్మీయంగా ఈరోజు సన్మానం కార్యక్రమంలో భాగస్వామ్యం అవుతున్నందుకు మేము ఎన్జిఓస్ పక్షాన, నిజామాబాద్ ఉద్యోగుల పక్షాన వారికి ప్రత్యేకమైన శుభాకాంక్షలు తెలియజేసుకుంటూ మరి ఇక సాహసయాత్రలు అయితే అయిపోయినాయి. మరి ఇప్పుడు వారు మా అందరితో ప్రజా జీవితంలో ఉండాలని కోరుకుంటూ మరి ఈ అవకాశం ఇచ్చిన దానికి ధన్యవాదాలు తెలియజేస్తూ ముగిస్తున్నాం. థ్యాంక్ యూ కిషన్ సార్. లేకిన్ మై ఉస్ ఖిత్తే బారే మే కుచ్ బతానా చాహుంగా జో సబ్కే లియే ఏక్ పురిసరార్ దునియా హై. యే దునియా కా వో ఖిత్తా హై జహాన్ పర్ కోయి ముస్తఖిల్ ఆబాదీ నహీ హై. ఇస్ ముల్క్ మే బల్కి ఇస్ బర్ ఆజమ్ మే జ్యాదా సే జ్యాదా ఆబాదీ 5000 కి హై ఔర్ వో భీ దూసరే ముమాలిక్ కి. యే దునియా కా బులంద్ తరీన్ ముఖామ్ హై. इस इलाके का 98% हिस्सा बर्फ पर घिरा हुआ होता है और अगर इस इलाके की बर्फ पिघल जाए तो सारे समंदर में 6 फीट पानी का इजाफा हो जाएगा. यह वो इलाका है जहां पे बहुत से जानवर नहीं पाए जाते, जैसे आपको चींटी नहीं मिलेंगी, सिर्फ एक कीड़ा मिलता है, रेंगने वाले जानवर भी यहां नहीं मिलेंगे. यह वो इलाका है जहां पर कई ममालिक के रिसर्च स्टेशन हैं, यहां पर न्यूक्लियर तहकीक की इजाजत नहीं है लेकिन इसके बावजूद कुछ लोग करते हैं. उस जमीन पर सिर्फ एक बच्चा पैदा हुआ. अर्जेंटीना ने 1977-78 में उस इलाके के एक हिस्से पर अपनी मिल्कियत का दावा करने के लिए एक हामेला खातून को भेजा था तो वह धरती पर सिर्फ एक ही बच्चा पैदा हुआ है. बताया जाता है कि एक धरती कभी हिंदुस्तान की सरहदों से लगी हुई थी लेकिन ये 3 करोड़ साल पहले की बात है और इस इलाके में 40 मिलियन साल से बर्फ जमी हुई है और 53 मिलियन साल पहले कभी इसके साहिल पर नारियल के दर्द हुआ करते थे. आज ये वो इलाका है जहां पर कुछ दिनों के लिए लोग जाते हैं वापस आ जाते हैं लेकिन वहां पर एक मुस्तकिल बस्ती नहीं बसाई जा सकती. हमारे रहीम साहिब साहब जो मोहिम जो है जिन्हें सैर और तफरी का शौक है उन्होंने ये कारनामा कर दिखाया और हिंदुस्तान के चंद गिने चुने लोगों में शुमार हो चुके हैं और इसी तरह तेलंगाना के पहले शख्स बन गए जो इस सरद तरीन मुकाम पर गए थे जहां पर दर्जे हरारत ज्यादा से ज्यादा जो अब तक रिकॉर्ड किया गया वो 14 डिग्री सेंटीग्रेड है जबकि सरद तरीन दिन 1983 का शायद दिन था जहां पे मौसम -89 डिग्री सेंटीग्रेड थी. उसके बावजूद रहीम सैयद साहब ने हिम्मत दिखाई और उस इलाके को जाकर वहां के बारे में मालूम करने की कोशिश की. ये मैं समझता हूं सिर्फ निजामाबाद के लिए नहीं तेलंगाना और हिंदुस्तान के लिए फखर की बात है और निजामाबाद के शहरियों को उन पर जितना भी फखर किया जाए कम है. शुक्रिया. అట్లాంటిక్ ప్రదేశానికి వెళ్ళొచ్చిన ఏకైక సాహసవంతుడు మన రహీం షఫీ గారికి శుభాకాంక్షలు తెలియజేస్తూ ఈ కార్యక్రమానికి
విచ్చేసినటువంటి పెద్దలు మాన్యులు మా అన్న గోవర్నర్ గారికి, అలాగే పెద్దలు ప్రభుత్ రెడ్డి గారికి, అన్న గణేష్ అన్న గారికి, అలాగే మేరక్క గారికి, ఇక్కడికి వచ్చిన అతిరేతలందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలియజేస్తూ, ఇక్కడ ఇంత పెద్ద సాహసం చేసిన మన రహీం షేక్ గారు మన నిజామాబాద్లో పుట్టడం చాలా ఆనందంగా ఉంది. అలాగే ఇట్లాంటి సాహసాలు ఇంకా ఎన్నో చేసి మన నిజామాబాద్ జిల్లాను రాష్ట్రంలో కాకుండా దేశంలోనే మన జిల్లా పేరు తీసుకొచ్చడానికి ఇంకా ఎన్నో ప్రయత్నం చేయాలని చెప్పి కోరుకుంటూ जिसका इस प्रोग्राम में कामयाबी का बड़ा हिस्सा है. मैं बाजी रेड्डी गोवर्धन साहब के पर्सन यानी सन जगन साहब से खाइश करता हूँ कि अपने साथ रखते हैं. साहस वीर सन्मान सभा के विचे గౌరవ పెద్దలందరికీ నా నమస్కారాలు తెలియజేస్తున్నాను. వారి సన్మాన కార్యక్రమంలో పాల్గొనడానికి ఇచ్చేసినటువంటి మా రహీం అంకుల్ గారి మిత్రులు, సేవాభిలాషులు, నగర కార్పొరేటర్లు అందరికీ మేము ప్రతి ఒక్కరికి అందరికీ పేరు పేరున నా యొక్క నమస్కారాలు తెలియజేస్తున్నాను. మన నిజామాబాద్ గడ్డ ఎంత వైవిధ్యమైంది, ఎంత వైవిధ్యభరితమైందంటే సినిమా హీరోలు, ప్రొడ్యూసర్లు, క్రీడాకారులు, నాయకులు, రాష్ట్ర స్థాయి కాదు వివిధ క్రీడల్లో కూడా ప్రపంచ ఖ్యాతిని పొందినటువంటి క్రీడాకారులు ఉన్నారు. మొట్టమొదటిసారి అత్యంత పిన్న వయసులో మౌంట్ ఎవరెస్ట్ అధిరోహించినటువంటి మన మానవ పూర్ణ మన జిల్లా వాసే. సో ఇట్లా మన నిజామాబాద్ చూసుకుంటే ప్రతి ఒక్కరు కూడా చాలా స్పెషల్, అంటే నిజామాబాద్లో పుట్టడం అదృష్టంగా భావించే విధంగా మన వాళ్ళందరూ కూడా వారి ప్రతిభని కనబరుస్తూ ఉన్నారు. నేను చాలా చిన్నవాడిని వారికి వయసులో, బట్ ఐ ఆల్వేస్ లుక్ అప్ టు రహీం సైఫీ అంకుల్, ఎందుకంటే నేను వారితో పాటు ఒక కంట్రీ యాత్ర చేసినాను అమెరికా. సో ఆయనతో ఉండే కంపెనీ చాలా అసలు ప్రెజెంట్గా ఉంటుంది, వయసు కనబడనివ్వడు, చాలా హ్యాపీగా ఉంటుంది అన్నమాట. అంటే నాకంటే చిన్నవాడివి ఇట్లా అట్లా ఏమి ఉండదు, అక్కడ ఉన్న జనాలతో కూడా కలిసిపోతారు అన్నమాట. ఆయన కలర్ చూస్తే అసలు అమెరికా చూస్తే అమెరికా అనుకుంటాడు, సౌదీ వాళ్ళు వస్తే మా వాడు అనుకుంటారు, ఎక్కడ పోయినా కానీ మా వ్యక్తి మా తమ్ముడే అనుకునే విధంగా కలిసిపోతుంటారు. సో మేము రొమానియన్స్ కొంతమంది ఉండేవాళ్ళు అమెరికాలో, మేము వాళ్ళతో పాటు ఉండేవాళ్ళం. ఎంత కామెడీ చేస్తుండే అంటే వాళ్ళ లాంగ్వేజ్లో వాళ్ళ యాసలో మాట్లాడుతున్నాయి ఇంగ్లీష్, $5 సెక్యూరిటీ. సో అదొకటి. ఇంకోటి ఏంటంటే అంటార్క్టికా అనేది మన గ్రహం మీద ఉన్న వేరే గ్రహం లాంటిది. అక్కడ ఉన్న పెంగ్విన్స్ కానీ సీల్స్ కానీ ఇక్కడ మనం చూస్తున్నాం జంతువులు, అవన్నీ కూడా వాటి స్పెషల్ నాగరికతలా ఉంటాయి. వాటికి కుటుంబాలు ఉంటాయి, వాటికి పిల్లలు ఉంటారు, వాటికి ఒక జీవితం ఉంటుంది. అట్లాంటి ఒక కొత్త, అంటే ఏలియన్స్ని చూసి వచ్చినట్టే అది కూడా సేమ్. కాబట్టి ఈ సాహసయాత్ర మిమ్మల్ని అక్కడ చూస్తుంటే మేము పుస్తకాలు చదువుకున్నాం, సింధుబాద్ ద సేలర్, గలివర్, ఇట్లా టెక్స్ట్ బుక్లో చదువుతున్న సాహస వీరుల కథలన్నీ కూడా మాకు కళ్ళ కనబడేట్టు అనిపిస్తుంది. చాలా చాలా థ్యాంక్ యూ మాకు ఈ అనుభూతిని కలిగించినందుకు. ముందు మా బాబాయ్ అన్నట్టు ముందు సాహసాలు ఎక్కువ చేయకండి, ఎందుకంటే కొంచెం వయసు భయపడుతుంది కాబట్టి. మీ జీవితాన్ని, శేష జీవితాన్ని ప్రజా సేవలో అంకితం చేసుకోవాలని చెప్పి నేను కోరుతున్నాను. ఎందుకంటే ఇది ఫుల్ టైం కాదు, పార్ట్ టైం, అది మీ హాబీ. కానీ మీరు యాక్చువల్గా పొలిటికల్ లీడర్, మీరు పీఆర్పీ నుంచి ఎమ్మెల్యేగా గెలిచారు, ఎమ్మెల్యేగా పోటీ చేశారు. సో ముందు ఇక్కడ ఉన్న వాళ్ళందరికీ కూడా మీ సేవలు చాలా అవసరం కాబట్టి మీరు ఇంకా కండాలు తిరగడం మానేసి మాకు అందుబాటులో ఉంటే మేము మీ అడుగుజాడల్లో నడిచి మా పెద్దవాళ్ళకి సేవ చేసుకుని ప్రజలకు సేవ చేసుకునే భాగ్యాన్ని మేము కోరుకుంటున్నాం అంకుల్. థ్యాంక్ యూ ఈ అవకాశాన్ని ఇచ్చినందుకు. ఇక్కడ ఉన్న పెద్దలందరికీ ధన్యవాదాలు తెలియజేసుకుంటూ జై. डिफिटेड एमपी है जो जहीराबाद कॉन्स्टिट्यूंसी से इलेक्शन लड़के हमारे बीच आए हुए हैं. मेरी मुलाद मदन साहब से है जो रहीम सैफी साहब के काफी करीबी दोस्त है, जो हैदराबाद से आए. थैंक यू सर, मैं आपसे ख्वाहिश करता हूँ कि अपने ख्याल हमारे गणेश गार की, एमएलए गार की, बाजरे गोवर्धन गार की, जनाब यहाँ राजेंद्र रेड्डी साहब से ख्वाहिश की जाती है कि स्टेज पे तशरीफ लाए. राजेंद्र रेड्डी साहब,
మరి బాలిరెడ్డి గోవిందరాణ గారికి ఇక్కడ నా అందరూ సమపాలన పెద్దలందరికీ, మరి రహీం సాహిబ్ గారు నాకు మంచి మిత్రుడు, ఇంతకుముందు తమ్ముడు జగన్ చెప్పినట్టు చాలా హ్యాపీగా జీవితం అంటే ఒక లైఫ్ అనేది దాన్ని దేన్ని సీరియస్ తీసుకోవద్దు అనేది చెప్పే వ్యక్తి రహీం సాహిబ్ దగ్గర నుంచి మనం నేర్చుకోవాలి. ఎందుకంటే మనం లైఫ్లో చాలా ఆలోచిస్తాం, చాలా బాధపడుతూ ఉంటాం, ఎప్పుడు చూసినా ఏదో ఒక వరి పడుతుంటాం. ఏదైనా జీవితాన్ని ప్రతి ఒక్కదాన్ని ఆస్వాదించుకొని ముందుకు పోవాలనే ఉద్దేశంతోనే ఎప్పుడూ రహీం సాహిబ్ ఉంటాడు. మనం ఎక్కడ పుట్టాము, ఎక్కడి నుంచి వచ్చాము, దానికంటే మన ఆలోచన ఏంది దానికి ప్రతిబింబం ప్రతిరూపమే రహీం సాహిబ్. ఎందుకంటే ఈరోజు 100 కంట్రీలు తిరిగాడు, నేను కూడా తిరిగాను, ఒక 40-50 కంట్రీలు తిరిగాను. కానీ రహీం సాహిబ్ ఎక్కువ ఆలోచిస్తా ఉంటాడు. నా కొయ్య గురించి చెప్పాడు, అందరికీ వెళ్తా అంటే నేను ఆ కంట్రీకి పోలేదు, ఇంతవరకు ఆ కంటినెంట్ పోలేదు. అదొక ప్రపంచం, అదొక సుందరమైన ప్రపంచం. అట్లాంటి అనుభూతి తెలంగాణ రాష్ట్రం నుంచి, నిజామాబాద్ జిల్లా నుంచి పోవడం అనేది మనం అందరం నిజంగా గర్వించదగ్గ విషయం. మరి రహీం సాహిబ్ ఇట్లాంటిది యూత్కి ఎందరో మందికి మనకు ఒక స్ఫూర్తి ఇస్తాడని, మోటివేషన్ ఇస్తాడని, మరి సేమ్ అదేవిధంగా ప్రజల్లో ఇట్లాంటి సేవా కార్యక్రమాలు కూడా ఎన్నో చేయాలని కోరుకుంటూ ఆయనకి ఇంకా ఆరోగ్యం బాగుండి, ఇంకా మొత్తం టోటల్ 184 కంట్రీస్ ఉన్నాయి, మరి ఇంకా 102 ఉంది, మిగతా కంప్లీట్ కూడా చేయాలని చెప్పేసి నేను కోరుకుంటున్నాను. ఇంకా 60 కంట్రీస్ బాకీ ఉన్నాయి ఆయనకి. నిజామాబాద్ జిల్లా నుంచి 184 కంట్రీలు తిరిగిన మొత్తం రహీం సాహిబ్ కావాలని ఒక మిత్రులుగా కోరుకుంటూ ఊహించుకుంటున్నాను. శుక్రియా సార్. रहीम सैफी साहब 102 ममालिक कंट्री घूम के आए, आप 45 कंट्री घूम के आए हमारे बीच. इस प्रोग्राम में सबसे पहले हम जिन लोगों की परमिशन लिए, प्रशांत रेड्डी सर, बाजीरेड्डी गोवर्धन सर और ये गणेश गुप्ता सर, अगर आप इजाजत दे दिए तो नेक्स्ट आपका जो है सम्मानन प्रोग्राम हो जाएगा. हमारी भी ख्वाहिश है कि आप तमाम लोग, तो मैं इस प्रोग्राम के हिस्से को आगे बढ़ाते हुए मैं एम राजेंद्र रेड्डी साहब से ख्वाहिश करूंगा कि वो अपने ख्याल का इजहार करिए. सीनियर एडवोकेट एम राजेंद्र रेड्डी सर. ఎమ్మెల్యే బాజిరెడ్డి గోవర్ధన్ గారు, ఎమ్మెల్యే బిగాల గణేష్ గుప్తా గారు, మన తొలి మహిళా మేయర్ ఆకుల సుజాత గారి, సుజాత గారు, ఎస్ఐ అలీం గారు, మన మార్కెట్ కమిటీ చైర్మన్ సోదరి దివ్య దినేష్ గారు, నరేందర్ రెడ్డి గారు, మీర్ మజాజ్ అలీ ఎక్స్ డిప్యూటీ మేయర్, మళ్ళీ ఒలింపిక్ అసోసియేషన్ చైర్మన్ గడిల్ రాములు గారు, ఫయీం గారు, ఖాజా అతర్ మోయిన్ గారు, మరి వేదిక పైన అందరినీ అడ్రస్ చేసే టైం నేనే తీసుకున్నట్టు అవుతుంది కాబట్టి అందరికీ నమస్కారం. వినోద్ కుమార్ అగర్వాల్ గారు, రహీం సాహిబ్ని నేను అంటే మా నేబరే కాబట్టి చిన్నప్పటి నుంచి చూస్తున్నాను. ఆల్వేస్ ఎ లైవ్లీ పర్సన్ అండ్ ఎ వెరీ ఫ్రెండ్లీ పర్సన్. ఎవరినైనా ఇట్లా మాటలతో ఆగట్టుకుంటాడు. మరి ఈవెన్ నాట్ ఓన్లీ దట్, హెల్ప్ చేయడానికి ముందడికి రావడంలో ఆయన వన్ ఆఫ్ ద ఫస్ట్ పర్సన్స్. అంటే ఆయన అతను కలిసి కూర్చుంటే ఈవెన్ ఇఫ్ యూఆర్ ఇన్ ద మోస్ట్ డిప్రెస్డ్ మూడ్, ఒక యువర్ మూడ్ విల్ బి ఎలివేటెడ్, చాలా హ్యాపీగా ఫీల్ అవుతాం. ఎ వెరీ లైవ్లీ పర్సన్. అదే కాకుండా ఆయనకు ట్రావెలింగ్ చాలా ఇష్టము. వెనెవర్ ఐ డిస్కస్ ఆఫ్రికా పోవాలని ఉందంటే అన్న మేరకు పోలో మా కాంటాక్ట్స్, ఐ అరేంజ్ సంథింగ్ ఫర్ యువర్. అంటే హీ హాస్ గాట్ కాంటాక్ట్స్ ఆల్ ఓవర్ ద వరల్డ్ విచ్ ఇస్ అ వెరీ గ్రేట్ థింగ్. అండ్ రీసెంట్లీ సమ్ ఆఫ్రికన్ కంట్రీస్ లో ఆఫ్రికన్ టాప్ గవర్నమెంట్ అఫీషియల్స్ తో ఫోటోస్ పంపిండు. ఐఎమ్ హ్యాపీ అండ్ ప్రౌడ్. ఇంత మంచి పిఆర్ ఉన్న వ్యక్తి నా స్నేహితుడు, నా తమ్ముడు లాంటి వాడు అన్నది నాకు గర్వకారణమైన విషయం. అదేకాకుండా అంటార్క్టికా అంటే ఎక్స్ట్రీమ్ సౌత్ పోల్ లో ఉండడము, ఎక్స్ట్రీమ్ వెదర్ కండిషన్స్. ఎక్స్ట్రీమ్ వెదర్ కండిషన్స్ అంటే శుక్రియా సార్. ఇస్ మౌకే పే మై షేర్ కేనా చాహూంగా, జిందగీ ఔర్ మౌత్ కీ కష్మకష్ కే సఫర్ సే ఆతే హువే ఆజ్ హమారే బీచ్ తహనియత్ లేనే జా రహే హై. జో వో కౌన్ థా జో మౌత్ కే బలా సే జీత్ గయా,
दवा से हार बैठा, दवा से जीत, दुआ से जीत गया। कहीं कुछ न जाए सबको ये बदगुमानी थी, वो अकेला शराब हवा से जीत गया। इस मौके पर मौजूद मैं साबिका डिप्टी मेयर वीर मजाद अली साहब से रोटरी क्लब की जानिब से रहीम सैफी साहब की जो तहमीदी तकरीब की जा रही है, सबसे पहले मैं रोटरी क्लब का शुक्रगुजार हूँ कि एक हमारे निजामबाद शहर का एक नौजवान जो तेलंगाना का पहला शख्स है जो अंटार्कटिका, शायद ये किसी सोशल वर्कर को और ना किसी पॉलिटिशियन को मिला होगा। रहीम सैफी साहब को ये भी एजाज हासिल है कि वो प्रेसिडेंट ऑफ इंडिया के डेलीगेशन में भी गए थे, तो ये तमाम चीज़ें हैं। मेरा बहुत बचपने से मेरा रहीम सैफी साहब का याराना है। मैं जहाँ तक मेरे को मालूम है कि दुनिया का कोई ऐसा हिस्सा नहीं है जहाँ पर इन्होंने गए, और तकरीबन साल के 7-8 महीने सफ़र में गुजारते। मैं अल्लाह ताला से दुआ गो हूँ कि इसी तरह इनका जो है सो सफ़र जारी रहे, और इसी तरह ये ऐसे ऐसे मुकाम पर जाएं जहाँ हमारी हैसियत से बाहर है, और अल्लाह को ये शर्फ हासिल करें। शुक्रिया, खुदा हाफिज़। शुक्रिया से स्वागत किया जाए। मैं इस मौके पर विशाल निरेटी मैम और एक को कॉर्पोरेटर से ख्वाहिश करता हूँ कि वे स्टेज पर तशरीफ लाए। जो भी म्यूनिसिपल कॉर्पोरेटर्स हैं स्टेज पर तशरीफ लाए। मैं इस मौके पर हमारे एक और एजाज मेहमानी गेस्ट ऑफ ऑनर है जनाब नरेंद्र रेड्डी सर, चेयरमैन विजय रूरल इंजीनियरिंग कॉलेज के चेयरमैन नरेंद्र रेड्डी साहब से ख्वाहिश करता हूँ कि वो अपने ख्याल का इजहार करें। కార్యక్రమానికి విచ్చేసినటువంటి ప్రశాంత్ రెడ్డి గారు, మిషన్ భగీదార చైర్మన్, నిజామాబాద్ ఎమ్మెల్యే గణేష్ గుప్తా గారు, రూరల్ ఎమ్మెల్యే బాజడి గోవర్ధన్ గారు మరియు మున్సిపల్ చైర్మన్, ఇతర పెద్దలందరికీ కూడా పేరు పేరున నమస్కారం తెలియజేస్తూ, రహీం షఫీ వారు నాకు ఒక తమ్ముడు లాంటి వారు, ఎప్పుడైతే ఇలాంటి ప్రోగ్రామ్ పోతున్నానన్నా అని చెప్పినప్పుడు నేను అడగడం జరిగింది, వై యూఆర్ బికమింగ్ వెరీ లీన్? హీ సెడ్ అన్న, ఐఎమ్ లివింగ్ టు అంటార్కిటికా, ఐ హావ్ టు మెయింటైన్ ఆర్ ఐ హావ్ టు లాస్ ద వెయిట్, సో స్ట్రిక్ట్లీ మెయింటైనింగ్, నాట్ డూయింగ్ ఎనీ మటన్ ఆర్ ఎనీథింగ్, సో ఈ సీటింగ్ ఓన్లీ వన్ టైం, సో ఐ వాజ్ సర్ప్రైజ్డ్ వై యూ ఆల్ ఫర్ ఆల్ ద రిస్క్. హీ సెడ్ నో అన్న, ఐఎమ్ హావింగ్ ఇట్స్ మై adventure, so then only I came to know he had been to already more than 100 countries he has visited. Really I appreciate him on behalf of even meer chesina sahasaniki manamanta kuda arshinchali, endukante variki ee sahasam cheyadam okate goppa gaadu, deento paatu vaaru ee sahasamantunto paatu kuda వారు చాలా ఆప్యాయత కూడుకున్న వ్యక్తి. గతంలో ఇంతకుముందు వక్తలు చెప్పారు వారు అందరితోటి చాలా ఆప్యాయతగా ఉంటారు, చనువుగా ఉంటారు. రాజేంద్ర రెడ్డి గారు అన్నట్టు వారు పోగానే ఏ పని నేను సహాయం అడుగుతే తప్పకుండా కాదు అనేవాడు కాదు, తప్పకుండా సహాయం చేసే వ్యక్తి ఆయన. అటువంటి నేచర్ ఉన్న వ్యక్తి సాహసవంతుడు, ఈ యొక్క కంట్రీస్ తిరగడము వీటిలో సాహసం చేసిన వాడే కాకుండా నిజంగా ఆత్మీయతలో కూడా ఒక సహాసవంతుడైన గొప్ప వ్యక్తి అని గర్వంగా చెప్తున్నాను. వారిని ఇలాంటి సాహసం చేసేందుకు ఈ యొక్క రోటరీ క్లబ్ వారు గుర్తించి ఇంత పెద్ద ప్రోగ్రామ్ ని వాళ్ళు ఆర్గనైజ్ చేసి ఇంత ఎల్లేం చేసేందుకు నిజంగా ఈ రోటరీ క్లబ్ వారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తున్నాను. గతంలో కూడా ఫ్యూచర్ లో కూడా ఇటువంటి ఎవరైనా మన జిల్లా తరఫున ఎవరన్నా ఇలాంటి కార్యక్రమం చేపడితే వారిని ఇలాంటి క్లబ్ వారు తప్పకుండా గుర్తించి ఇట్లాంటి వేదిక ఏర్పాటు చేసి మన వారి యొక్క కీర్తి ప్రఖ్యాతలన్నీ కూడా మన నిజామాబాద్ జిల్లా ప్రజలకు తెలియజేయాలని ఈ రోటరీ క్లబ్ వారికి మరో ధన్యవాదాలు చేస్తూ
అదే విధంగా నా తమ్ములైన రవీంద్ర గారికి ఈ సభాముఖంగా వారికి ప్రత్యేక ధన్యవాదం తెలియజేస్తూ ఈ అవకాశం ఇచ్చినందుకు వీరికి పేరుతో ధన్యవాదాలు. రూలర్ నిజామాబాద్ రూలర్ అలీ జనాబ్ బాజిరెడ్డి గోడల్ సాహ్, నిజామాబాద్ అర్బన్ ఎమ్మెల్యే అలీ జనాబ్ బిగాల గణేష్ గుప్తా సాహ్, నిజామాబాద్ మేయర్ ఆకుల సుజాతాజీ, ఆర్ నిజామాబాద్ కే ఆయుర్వేద మరే కార్పొరేటర్స్ ఆర్ భూజన్ కే ప్రకాష్ రెడ్డి సాహ్, జైదాబాద్ సే జో ఎంపీ లడే మదన్ మోహన్ సాహ్, ఆర్ గడిల రామ్జు సాహ్, రత్నాకర్ జీ, దినేష్ అన్న మార్కెట్ కమిటీ చైర్మన్, డిప్టీ మేయర్ ఫైన్ సాహ్, ఆర్ బైఠే హుయే డైస్ కే ఉపర్ సారే హజరాత్ ఇమ్రాన్ షేఖా, నవీన్ అక్పాల్ ఆర్ ఖుద్దూస్ భాయ్, ఆర్ ఆయే హుయే హమారే దోస్త్ భాయ్ ఆర్ బుజుర్గో. రహీమ్ సైఫీ కి పహచాన్ నిజామాబాద్ కే అందర్ కోయి నయీ పహచాన్ నహీ హై. రహీమ్ సైఫీ ఏక్ ఐసీ శఖ్సియత్ హై, ఏక్ గులాబ్ కే ఫూల్ కి తరహ హై. గులాబ్ కా ఫూల్ ఏక్ ఐసా ఫూల్ హోతా హై జిస్కో పహచాన్నా హై, కిసీ కో పహచాన్నే కి జరూరత్ నహీ. ఛోటే బచ్చే సే పూచే తో యే కౌన్సా ఫూల్ హోతా, గులాబ్ కా ఫూల్ హోతా. రహీమ్ సైఫీ ఏక్ గులాబ్ కి ఫూల్ కి తరహ హై, ఆర్ జహాన్ భీ జాతే హై అప్నీ ఖుష్బూ ఆటోమేటిక్ బిఖేర్ దేతే హై, ఆర్ హరేక్ సే మిల్జుల్ కే రహనా, ఆర్ హరేక్ కే అచ్చే బురే మే కామ్ ఆనా, యే ఉన్కీ శఖ్సియత్ హై. మే యే అంటార్కిటికా తో జాకియా హై రహీమ్ సైఫీ సాహబ్, ఉస్కే బారే మే తో పూరే డీటెయిల్ సబ్ లోగ్ కహే, అభీ తో మోయిన్ సాహబ్ భీ పూరా ఉస్కే బారే మే పూరీ సమ్జాయే కి వో ఏక్ ఐసీ ఖతర్నాక్ జగహ్ హై జహాన్ జానా ముష్కిల్ హై, లేకిన్ ఫిర్ భీ రహీమ్ సైఫీ సాహబ్ ఉత్నే ఖతర్నాక్ జేసె బర్ఫీల్ ఏరియే కే అందర్ జాకర్ ఆయే తో మే ఉన్కా తహే దిల్ సే ముబారక్బాద్ దేతా హూం, ఖాస్ తౌర్ పే నిజామాబాద్ సే జో హమారే రహీమ్ సైఫీ సాహబ్ గయే ఔర్ వో మేరే ఛోటే భాయీ కి తరహ హై. హమ్ లోగ్ సాథ్ మిల్కర్ తెలుగు దేశం పార్టీ మే భీ కామ్ కియే, టీఆర్ఎస్ మే కామ్ కియా, ఔర్ సాథ్ మే కామ్ కర్తే హీ రహేంగే. తో మే మేరే ఛోటే భాయీ అబ్దుల్ రహీమ్ సైఫీ సాహబ్ కో బహుత్ బహుత్ ముబారక్బాద్ దేతా హూం, ఔర్ ఉసీ తరీకే సే యే రోటరీ క్లబ్ వాలే జో హమారే రహీమ్ సైఫీ సాహబ్ కా జో యే ప్రోగ్రామ్ కియే, ఔర్ ఇస్కే అందర్ హమారే ఎమ్ఎల్ఏస్ పూరే టీఆర్ఎస్ పార్టీ కే లోగ్ కార్పొరేటర్స్ ఔర్ హమారే జితనే భీ దోస్త్ అహ్బాబ్ సబ్ ఇస్కే అందర్ ఆయే హై, మే సబ్ లోగ్ కా శుక్రగుజార్ హూం. ఔర్ ఫిర్ ఏక్ బార్ రహీమ్ సైఫీ కా ముబారక్బాద్ దేతే హుయే ముజే మౌకా దియా గయా, ఉస్కా మే శుక్రియా అదా కర్తా హూం. శుక్రియా సర్. హోదమ్ కాన్స్టిట్యూన్సీ కే నౌజవాన్ లీడర్ జనాబ్ ప్రకాష్ రెడ్డి సాహబ్ సే ఖాయిష్ కర్తా హూం కే ఖయాలాత్ కే సాథ్. రహీమ్ షఫీ గారి అంటార్క్టికా సాహసయాత్రని పురస్కరించుకొని చేసే సన్మానాన్ని ఆర్గనైజ్ చేసిన రోటరీ క్లబ్ సభ్యులందరికీ, అలాగే వేదికను అలంకరించిన ముఖ్య అతిథి వేముల ప్రకాష్ ప్రశాంత్ రెడ్డి గారు, ఎమ్మెల్యే ఆర్మోద్, అలాగే నిజామాబాద్ రూరల్ ఎమ్మెల్యే బాలిరెడ్డి గోవర్ధన్ గారు, అలాగే నిజామాబాద్ అర్బన్ ఎమ్మెల్యే గణేష్ గుప్తా గారు, అలాగే నిజామాబాద్ మేయర్ గారు, మరియు వేదికలు అలంకరించిన పెద్దలందరికీ పేరు పేరున నమస్కారాలు తెలియజేసుకుంటూ ఈరోజు రహీమ్ షఫీ అంటార్కిటికా సాహసయాత్ర వెనకాల దగ్గర దగ్గర నాకు తెలిసి ఒక సంవత్సరం కృషి ఉంది. అన్ని రోజులు కష్టపడి సాధించిన విజయానికి ఈరోజు మనం చూస్తున్న మీరందరూ వచ్చి అభినందిస్తుంటేనే దాని విధి తెలుస్తుంది. అలాగే రహీమ్ షఫీ గారికి ఇలాంటి సాహసయాత్రలు రాబోయే రోజుల్లో మరిన్ని చేయాలని చెప్పేసి అని బోధన్ తరఫున కోరుకుంటూ నాకు అవకాశం ఇచ్చిన రోటరీ క్లబ్ వారికి మరియు నిజామాబాద్ జిల్లా మిత్రులందరికీ ధన్యవాదాలు తెలియజేసుకుంటున్నాను. శుక్రియా సార్. అప్ హమారే బీచ్ ఎల్ఆర్ఎడి కాన్స్టిట్యున్సీ కే ఎక్స్ ఎమ్మెల్యే జనార్దన్ గౌడ్ సాహబ్ మే ఉన్సే ఖాయిష్ కరుంగా కి అప్నే సవాలాత్ కా ఇజ్హార్ కరే. నేటి సమావేశానికి ముఖ్య అతిథిగా విచ్చేసినటువంటి ప్రశాంత్ రెడ్డి గారు, గౌరవనీయులు శాసనసభ్యులు బిగాల గణేష్ గారు, గౌరవనీయులు శాసనసభ్యులు గోవర్ధన్ గారు,
వేదిక మీద ఉన్నటువంటి మిత్రులు, ఈరోజు సాహస యాత్ర చేసినటువంటి సాహస కేతనాథ యాత్ర చేసినటువంటి రయం శెట్టి గారి నుంచి వచ్చినటువంటి మిత్రులందరికీ నమస్కరిస్తున్నాను. ఆయన 25 సంవత్సరాలలో మరి ఎన్ని దేశాలు తిరిగినాడంటే అటు లెక్క పెట్టడానికే టైం సమయం సరిపోతుంది. మరి వారిని మిత్రులు చెప్పినారు, ఆయన ఎటువంటి వాడు అంటే గులాబీ అటువంటి వాడు. విచిత్రంగా ఉంది, గులాబీ రంగే ఉంది ఆయన. నేను కొద్ది రోజులు ఉందే అంటే నాకు ఆయన ఒక 15-20 సంవత్సరాల నుంచి పరిచయం, కానీ ఆయన కలిసిన వాడు ఎవరు కూడా మర్చిపోలేనటువంటి వ్యక్తి. ఇంత మటుకు చేసినటువంటి సాహస కేస యాత్రలన్నింటినీ మరి తెలంగాణ గడ్డ మీద పుట్టి మన నిజామాబాద్ జిల్లాలో, అంటే మేము పూర్వం నిజామాబాద్ జిల్లా ఉన్న ప్రాణం, ఇప్పుడు కామారెడ్డి జిల్లా వాళ్ళం, అయినా మర్చిపోం నిజామాబాద్ జిల్లాను. అందుకే రైన్ గారిని కూడా మర్చిపోకుంటుంటాం. మరి ఇంత మటుకు చేసిన సాహసపేత యాత్రలో మరి మాకు ఈ నిజామాబాద్ జిల్లాను మీరు చేసినందుకు తెలంగాణ బిడ్డ నిజామాబాద్ గడ్డ మీద పుట్టినటువంటి రైన్ గారు మళ్ళీ ప్రజలకు కూడా సేవ చేసే భాగ్యం కలిగించాలని మనం చేస్తూ సెలవు తీసుకుంటాం. గరీబ్ అమీర్ పని రేగా పని పిలానే వాళ్ళే ఫరిష్టమే విశేష భాగీరథ జనా పైసా బేటీ సాహ జో లాఖో కరోడో లోగో కి దువాయే ఉన్కే సాథ హై ఔర్ రహియే. ఇసీ తరహ జంగల్ మే షేర్ కి తరహ హజూర్ గారి కే మషూర్ వ మారూఫ్ లీడర్, బేబాక్ లీడర్, అవామీ ఖిద్మత్ గుజార్ జో హమేషా జంగలో మే ఫిక్తే రహతే హై. మేరే మురాద్ బాదలే జీ గోర్ధన్ సాహబ్ ఎమ్ఎల్ఏ సీనియర్, వో జహాన్ భీ రహతే హై కామయాబీ కా దామన్ థామతే హై. ఉస్కే బాద్ ఏక్ నౌజవాన్ జో ఫిల్మ్ స్టార్ డైరెక్టర్ ఫోన్ కర్తే రహతే కి ఐసా హీరో చాహియే, వో హమారే హమ్ ఖుష్ నసీబ్ హై, ఉన్కో దేఖ్తే భూఖ్ ఔర్ ప్యాస్ మిల్ జాతీ హై. హర్ ఆద్మీ ఖుష్ ఔర్ ఖుర్రమ్ పరేశానీ ఆతీ హై, రోడే సర్కే ఖరాబ్ హాలత్ మే థే ఆజ్ అచ్చే హోతే జా రహే హై. మేరీ మురాద్ బిగారా గణేష్ గుప్తా సాహబ్ ఏక్ ఐసే ఖియాదత్ మే హై హమారే పాస్ ఇస్ శహర్ మే కి హమ్కో కోయి చీజ్ కి ఫికర్ నహీ హై, కోయి హుకూమత్ హమారా కామ్ నహీ రోక్తీ. గరీబ్ హో అమీర్ హో గణేష్ గుప్తా సాహబ్ కా కహనా హై కి కామ్ పెహలే కర్ లో మంజూరీ బాద్ మే దేఖ్ లీజియే, ఉస్కే లియే మై హూం. 5 లక్షల రూపాయ కి కోయి రిక్వెస్ట్ కరే కామ్ శురూ కర్ లో, మన గవర్నమెంట్ సేవా కే దే దే తుమ్ నహీ దే తో మై దే తుమ్ అబ్ యే రానే కే బాద్ హమ్ కో క్యా దిక్కత్ హై. ఉసీ తరహ ఉన్కే సాథీ మేయర్ అబ్దుల్లా సుజాతా సాహబ్, ముజే యే ఖుషీ హై కి హమ్ ఉర్దూ బాత్ కర్నా నహీ సీఖే అభీ తక్. ఔర్ మై ఏక్ ఐసే హోనేహార్ నౌజవాన్ కో ఆప్కే సామ్నే పేష్ కర్నా చాహతా హూం, వో హై ఆలీ జనాబ్ రహీమ్ సైఫీ సాహబ్. రహీమ్ సాహబ్ కీ శఖ్సియత్ వో తో మేరే బచ్చే కీ తరహ హై, ఇన్కే వాలిద్ మొహ్తరమ్ యే అచ్చే ఘరానే సే తాల్లుక్ రఖతే హమేషా బడే లోగో మే రహతే. అబ్ రహీమ్ సాహబ్ సైఫీ సాహబ్ కీ మే క్యా తారీఫ్ కరూ, ఉన్కే లియే ఏక్ అలగ్ ప్రోగ్రామ్ పబ్లిక్ కా రఖకే ఏక్ ఘంటా ఉన్కే బారే మే బాత్ కర్తా హూం. యహాన్ జ్యాదా బాత్ నహీ కర్తా, సిర్ఫ్ ఇత్నా కహూంగా యే బచ్చా బచ్పన్ సే చాలాక్ హై ఔర్ బహుత్ హుషియార్. ఇన్కే వాలిద్ బోల్తే థే మియా అభీ దేఖా తో యహాన్ అభీ దేఖా తో బోధన్ హూ అప్నీ, వో కబ్ జాతా కబా కా పతా నహీ, యే బచ్పన్ సే ఇన్కే పైర్ మే చక్కర్ హై. యే జో దివాలీ మే జమీన్ చక్కర్ ఆతా, వో చక్కర్ పీతా ఉస్కో బచ్చే పైర్ సే మార్ దే తెలంగాణే కా. ఔర్ హమేషా ఇన్కీ ఆదత్ నిజామాబాద్ మే ప్రైమరీ ఔర్ హయ్యర్ ఎడ్యుకేషన్ తాలీమ్ పడనే కే బాద్ యే హైదరాబాద్ గే, హైదరాబాద్ మే జానే కే బాద్ వహాన్ సే సియాసత్ మే ముఖ్తసర్ సే ఆయే. మరి ఇన్కీ ఖాస్ ఖూబీ యే చే
ಇನ್ನು ಮೆಹಮಾನ ಕಾಕಿ ಮಾಡಿ ಸ್ವಲ್ಪ ಭಾರಿ ಇರುತ್ತೆ. ಇದು ರೋಜಕ್ಕೆ ಪರಿಯನ್ನು ನೆನಪಿಟ್ಟರೆ ಹಿಂಗೆ ಬಂತು ದರ್ಹಾಕೈದೇ ಜಾತ ಮಾರು ಬರೀ ದರ್ಹಾಕೈದು ಹೈಕಮಾಂಡ್ ತೆಲುಗು ದೇಶಂ ಸಿಎಂ ಉನ್ಕೆ ಸರ್ ಕಾಂಗ್ರೆಸ್ ತುಮಾರ್ ಸಿಎಂ ನಿಧಿಸ್ಟೋಂಗೆ ಸರ್ ಟಿಆರ್ಎಸ್ ಯಾಕೆ ಸಿಎಂ ಮೇಡಮ್ ಎಂಎಲ್ಎ ಉನ್ಕೆ ಸರ್ ಅವಾಂಗೆ ಸರ್ ತುಮ್ ಆಜಾ ಹರ್ಬೋದು ಕರ್ತೆ ತು ಯಾ ಅಪ್ನೆ ಸಾಥ್ ಮೇ ಮೈ ವಿಶ್ವಾಸ ಹೈ ಇನ್ಕೆ ಖಿಲಾಫ್ ಮೇ ಬೋಲ್ ರೂ ಯೆ ಬಹುತ್ ಹೈಕಮಾಂಡ್ ಮೇ ರಹನೆ ವಾಲೆ ಸತ್ಯ ಥೆ ಔರ್ ಇನ್ ಪೆ ಕ್ಯಾ ಜಾತಿ ಹೋಗಿ ಇನ್ನು ಫಿರ್ತೆ ರಹತೆ ಜಿಸ್ಸೆ ಬಾತ್ ಕರೆ ಉಸ್ಕೋ ಮನ್ವಾ ದೇತೆ ಇನ್ಕೆ ಬಾತ್ ಮೇ ಮನ್ತಾ ರಹೆ ಇನ್ಕೆ ಪಾಸ್ ಔರ್ ತಮಾಮ್ ದುನಿಯಾ ಫಿರ್ತೆ ರಹತೆ ಅಮೆರಿಕಾ ಮೇ ಆಸ್ಟ್ರೇಲಿಯಾ ಮೇ ವಾಷಿಂಗ್ಟನ್ ಮೇ ನ್ಯೂಯಾರ್ಕಿ ಮೇ ದುಬೈ ಮೇ ಮಸ್ಕತ್ ಮೇ ಫೋನ್ ಆತೆ ಲೋಗಾ ಮೇ ಇನ್ನು ಪೂಛ್ತೆ ಸಾಬ್ರಿ ಸಾಬ್ ಯೆ ರಹೀಮ್ ಸೇಬಿ ಯೆ ಕಾರೋಬಾರ್ ಕ್ಯಾ ಹೈ ಮೈ ವಾಲಾ ಕಾರೋಬಾರ್ ಯಹಿ ಹೈ ವರ್ಲ್ಡ್ ಪೂರಾ ಕರ್ನಾ ಯಹಿ ಕಾಮ್ ಹೈ ಅರೆ ಮೈನಾ ದೂಸರೆ ನಹೀ ಜಾ ಸಕ್ತೆ ಯೆ ಭಿ ಏಕ್ ಬಿಜ್ನೆಸ್ ಹೈ ಇನ್ಕಾ ಇನ್ನು ಬಡೆ ಬಡೆ ಲೋಗೋ ಸೇ ಕಟ್ತೆ ಬಹುತ್ ಬಡೆ ತಾಜೀರ್ ಹೈ ಮಗರ್ ಬಹುತೇ ಕಮ್ ಕರ್ತೆ ಜ್ಯಾದಾ ಕಾರೋಬಾರ್ ತೊ ಮೇರಾ ಬೋಲ್ನೆ ಕಾ ಮಕ್ಸದ್ ಯೆ ಹೈ ರಹೀಮ್ ಸೇಬಿ ಬಹುತ್ ಅಚ್ಛಾ ಆದ್ಮಿ ಔರ್ ಹಮಾರೇ ಎಂಎಲ್ಎ ಸಾಹಬ್ ಯೆ ತೀನೋ ಬೈಠ್ ಕೆ ಆಜ್ ಟೈಮ್ ವಕ್ತ್ ನಿಕಾಲೆ ಯೆ ಸುರೇನಾ ತೆಲಂಗಾಣಾ ಬನಾ ರಹೆ ರಹೀಮ್ ಸೇಬಿ ಭಿ ಸುರೇನಾ ತೆಲಂಗಾಣಾ ಕೆ ಬಾತ್ ತೆಲಂಗಾಣಾ ಕಾ ಝಂಡಾ ಅಂತಾರ್ಟಿಕಾ ಮೇ ಜಾಕೆ ಗಾಡ್ ಕೆ ಯೆ ಹಮಾರೇ ಲಿಯೆ ಯೆ ಭಿ ಏಕ್ ಬಹುತ್ ಬಡಾ ಮಾತ್ ಹೈ ಔರ್ ತೆಲಂಗಾಣಾ ರಿಯಾಸತ್ ಹುಕೂಮತ್ ಜೊ ಚಲ್ ರಹೀ ಉಸ್ಮೇ ಸಿಂಧು ಜೈಸೆ ಲೋಗ್ ಔರ್ ಅಪ್ನೆ ರಹೀಮ್ ಸೇಬಿ ಜೈಸೆ ಲೋಗ್ ಬಾಗ್ಚರ್ ಮೇ ಕ್ಯಾ ನಾಮ್ ಹಾಂ ನಿಖಿಲ್ ಜಲೀಲ್ ಯೆ ಸಬ್ ನಿಜಾಮಾಬಾದ್ ಕೆ ಲೋಗ್ ಹಿಂದೂಸ್ತಾನ್ ಬನ್ ಕೆ ಸಾರಿ ದುನಿಯಾ ಅಬ್ ವರ್ಲ್ಡ್ ಲೆವೆಲ್ ಪೆ ಅಂತಾರ್ಟಿಕಾ ಅಬ್ ಇನ್ನು ಆಖರಿ ಮೇ ಕ್ಯಾ ಸೋಚೆ ರಹೀಮ್ ಸೇಬಿ ಸಾಬ್ ಅಬ್ ಮೈ ಪೂರಿ ದುನಿಯಾ ಫಿರ್ ಲಿಯಾ ಅಬ್ ಆಖರಿ ದುನಿಯಾ ದೇಖ್ ಕೆ ಆಯಾ ತುಮ್ ಜಿಂದಾ ಆಯಾ ತೊ ಫೂಲ್ ಪಹನೂಂಗಾ ಸಹರೆ ಔರ್ ಕ್ಯಾ ಪಹನೂಂಗಾ ಮನೆ ತೊ ಮನೆ ಕೆ ಬಾದ್ ಫೂಲ್ ಪಹನೂಂಗಾ ಕೆಸಿಆರ್ ಸಾಬ್ ತೆಲಂಗಾಣಾ ಕೆ ಬಾರೆ ಮೇ ಜೊ ಡಿಚ್ಚಾ ಕರೆ ಕೆಸಿಆರ್ ಚಚ್ಚುಳು ತೆಲಂಗಾಣಾ ವಚ್ಚುಳು ಉತ್ತರವನ್ನು ಚಾಲೆಂಜ್ ಕರೆಗೆ ಮರಿ ನಾವು ಬರಫ್ ನೇ ಹುವೆ ಬರಫ್ ಸೆ ಜ್ಯಾದಾ ಗರ್ಮಿ ತೆಲಂಗಾಣಾ ಕಿ ಇನ್ಕೆ ಬಾತ್ ಹೈ ಇನ್ನೋ ಜ್ಯಾದಾ ಪರ್ ಖಾನೆ ಜಾನೆ ಕೆ ಪಹಲೆ ಇನ್ನೋ ಅಂತಾರ್ಟಿಕಾ ಜಾನೆ ಸೆ ನಾಗ್ಪುರ್ ಬೋಲ್ಡೆ ಅಂತಾರ್ಟಿಕಾ ಜಾನೆ ಸೆ ಪಹಲೆ ತೀಸರ ಬಟನ್ ಜ್ಯಾದಾ ಖಾನೆ ಕೆ ತೀಸರ ಬಟನ್ ಮೇ ಬಹುತ್ ಗರ್ಮಿ ತೊ ಯೆ ವೈಸೆ ಶಬ್ದ ಪತ್ಥರ್ ಕಿ ತರಹ ಲೋಹೆ ಕಿ ತರಹ ಇನ್ಕು ಬರಫ್ ಕಿ ಕೋಯಿ ಅಸರ್ ನೀ ಕರ लिहाजा मैं तमाम एम एल ए और डिग्निटी हमारे जो भी वी आई पी यहाँ बैठे मैं नाम दिया तो हर 10 मिनट होते मगर 10 मिनट की जगह 5 मिनट ज्यादा बोल देता हूँ क्योंकि एम एल ए साहब को मैं ज्यादा बोलना नहीं पोते पर बोलना और एक बात मुझे एक बात की फिक्र है कर्सन मेरे को सजा रही कोई मैं किसी के खिलाफ या मेरा पर्सनल मामला नहीं निजामाबाद के उर्दू मीडिया या तेलुगु मीडिया काम कर रहे आठ दिन से रहीम सेठी को हाईलाइट कर रहे सिलेक्शन लगा लगाने वाले हर आदमी खुश है निजामाबाद में रहीम सेठी का इस्तेमाल होगा मिनट मिनट की हमारे नईम कमर साहब नाम लेके बोल रहा हूँ बहुत अच्छी तरह हाईलाइट कर रहे राजनीति के लेकिन निजामाबाद के उर्दू साथियों को कोई नुमाइंदगी नहीं दी है जैसा कि मेरा दोस्त अतर मोहिम को हैदराबाद से लाए उनका अखबार या मीडिया नहीं है वो अपने बात है लेकिन निजामाबाद के सीनियर जैसे गणेश जमालपुर गणेश पापा खान पुराना अखबार मैं या और कोई या जावेद सियासत यानी कोई भी मेरा मकसद किसी से मेरा खास पर्सनल नहीं है मैं जनरली बोलूँ निजामाबाद को नुमाइंदे के मेहमान जिस तौर पर रोका चाहते तो बहुत अच्छा होता उन नेपाल लोगों के मैं कल से पूछे तो नाराज नहीं पाई जाए तो इस हिसाब से तो इंशाल्लाह आइंदा से मुखामी सहाफत का ख्याल रखिए बगैर से सहाफत के कोई पॉलिटिकल आगे नहीं बढ़ सकता हमारे जो लीडर्स हैं उनके कारनामे रात दिन अखबार में प्रिंट होते रहते तो आप लोगों से गुजारिश है मैं आप बुरा मत मानिए आप उसको सबर से काम लीजिए आइंदा इंशाल्लाह आपको मैं मौका दिया जाएगा आपके साथ भी अच्छा रहेगा ये कहते हुए मैं खत्म करता हूँ अपनी तकरीर और रोटी कलम की जानिब से जो मुनाकिद किया गया बहुत बहुत मैं उनका शुक्रिया अदा करता हूँ शोले का फिल्म याद आया मेरे उसमें जो है अमिताभ जी ने
मोसी के साथ बात करता कि धर्मेंद्र के बारे में बोलता रहता, वो सीन मेरे को याद आया। चौका साहब अच्छा लेडी साहब का शुक्रिया। मैं इनको इसलिए भी ज्यादा चाहता हूँ कि वालिद जो सुरेंद्र रेड्डी साहब थे मेरे साथ दोस्त और तेलंगाना किसान के सदर थे, एक साल पहले उनका इंतकाल होगा, मेरी उनसे ज्यादा लगाव था, मेरी वही मोहब्बत थी, मेरी प्रशांत रेड्डी साहब के मेरे बच्चे की निगाह से देखता, बहुत अच्छे कार्यक्रम है तेलंगाना में। ऐसे ही हमारे जो एमएलए बैठे थे, ऐसे एमएलए कभी इन्होंने नाकाम नहीं हुए, इंशाल्लाह हमेशा जहाँ भी रहे जैसे भी रहे अच्छे रहे और कामयाब। इस मौके पर हमारे शहर का नाम बरसों पहले रोशन करने वाले चराग, जिनके विरसा को ये शहर को तालीम से रोशनास कराने का एजाज हासिल है, जिन्होंने नौजवान नस्ल को आईएएस जैसी डिग्री हासिल करना नामुमकिन नहीं आसान बताने वाली शख्सियत विनोद कुमार अग्रवाल साहब से ख्वाहिश करता हूं कि तालियों में उनका स्वागत करें, जो रहीम सैफी साहब के जो है इस प्रोग्राम को चार चार लगाने के बीच हमारे बीच आए हैं, जनाब विनोद कुमार अग्रवाल। स्टेज पर बैठे हुए सभी आला हजरात को मैं शुक्रिया अदा करता हूँ रोटरी क्लब का, जिन्होंने मुझे आप सबसे मुखातिब होने का ये मौका दिया है। मुबारकबाद उनको देता हूँ कि उन्होंने इतना अच्छा एक प्रोग्राम यहाँ पे ऑर्गेनाइज किया है रहीम सैफी साहब की फेलिसिटेशन करने के लिए। और रहीम सैफी साहब के बारे में अगर कहूँ मैं तो कहता है कि जिंदगी जिंदा दिली का नाम है और जिंदा दिली की जिंदा मिसाल रहीम सैफी है। इनसे हमारा दो पुश्तों का रियाना है। इनके वालिद साहब हमारे वालिद साहब साथ में स्कूल जाया करते थे, एक क्लास में पढ़ा करते थे, तो हम इनसे तब से वाकिफ हैं। और जैसा कि किसी ने बताया कि बचपन से ये बड़े चालाक और बड़े चंचल हुआ करते थे, बड़े होशियार हुआ करते थे, तो हम भी उसके हम देखा करते थे। बीच में कुछ ये कहीं गायब हो गए, फिर बाद में भी 10-15 साल पहले से पिछले बार हमारी मुलाकात हुई, तो जब भी हम देखते हैं फोन करते हैं इनको कि कहाँ हो गई रहीम भाई जी, मैं उज्बेकिस्तान में हूँ, मैं आता हूँ फिर बाद में हाजिर होता हूँ, भाई जी मैं पढ़ा गया हूँ, ऐसे ऐसे देशों के नाम देते हैं जिनके बारे में कभी हमने सुना भी नहीं। लेकिन जब लौट के आते हैं तो फिर वही अपने देश की बात, अपने मुल्क की बात, अपने स्टेट की बात, अपने निजाम की बात, हमेशा कुछ ना कुछ किसी न किसी की मदद के लिए, भाई जी एक छोटी सी प्रॉब्लम है, थोड़ी मदद चाहिए आपकी, बोला बताइए क्या है, बोले फला फला है कि औरत है उसको कुछ कैंसर हो गया है, उसका कोई इलाज कराना है, निम्स में आप कुछ मदद कर दीजिए, तो किसी को बोलने का करना, ऐसे बिल्कुल छोटे छोटे बड़े सब तरह के कई सब तरह की मदद करके तैयार होते हैं। तो इनको देख के मुझे पूरे बचपन की एक कविता याद आ गई, वो कहते हैं कि उत्तर से दक्षिण को जाए, दक्षिण से उत्तर से दक्षिण को जाए, पूर्व से पश्चिम को जाए, घूम घाम कर जब घर आए तो दोस्तों को ये वचन सुनाए, देख लिया हमने जग सारा, सबसे अपना घर है प्यारा। तो रहीम सैफी साहब ये शख्सियत है, इनके बारे में एक और शेर भी मैं आपको अर्ज करना चाहूंगा कि उड़ता है कभी कहकशा की जानिब, उड़ता है कभी कहकशा की जानिब, बहता है कभी रेगे रवा की जानिब, पहलू में दो दिल है, एक मायल बजमी, दूसरे का रुख है आसपा की जानिब। तो ऐसे रहीम सैफी साहब को मैं बहुत बहुत मुबारकबाद देता हूँ, उन्होंने बहुत ही एक अचीवमेंट हासिल किया है, अंटार्कटिका में जहाँ कोई नहीं जा सकता वहां जाके आए, दुनिया में जितने 7 कॉन्टिनेंट है सारे कॉन्टिनेंट की उन्होंने सैर कर ली है, 200 कुछ देश है उसमें से 102 देश की है, लगभग करीबन आधी दुनिया ये देख चुके हैं, बाकी आधी दुनिया भी ये देखें। ईश्वर से प्रार्थना है कि इनको खूब अच्छी सेहत, खूब अच्छी उम्र दराज करें ताकि ये आगे आधी दुनिया भी बाकी दुनिया भी देख सकें, और इस दुनिया के अलावा और भी जो दुनियाएं हैं वहां भी शायद ये जाने की कोशिश करें। ये मेरी अल्लाह ताला से दुआ है कि इनको खूब अच्छी सेहत और उम्र दराज करें, क्योंकि इसी के इम्तिहान और भी हैं, सितारों से आगे जहां और भी हैं। शुक्रिया शुक्रिया सर, ये हमारे प्रिया सर आपकी और आपकी फैमिली का और आपके काफी अनमोल अल्फाजों का हम शुक्रगुजार हैं। आगे भी आपका चैरिटी का काम और यह शफकत का काम छोटे भाइयों के ऊपर चलता रहेगा। मैं इस प्रोग्राम को आगे बढ़ाते हुए इस प्रोग्राम के और एक गेस्ट जनाब रत्नाकर साहब से ख्वाहिश करता हूं कि अपना ख्याल रखते हैं। रोटरी क्लब निजामाबाद वार की धन्यवाद।
ఈ కార్యక్రమానికి వచ్చేసిన ప్రశాంత్ రెడ్డి అన్నగారికి, మిగాల గణేష్ గుప్తా అన్నగారికి, బాజిరెడ్డి గోవర్ధన్ అన్నగారికి మరియు ఇతర డైస్ మీద ఉన్న ప్రముఖులందరికీ కూడా స్వాగతం తెలియజేసుకుంటూ, నమస్కారం తెలియజేసుకుంటూ, ముఖ్యంగా రైన్ సైకి పైకి శుభాకాంక్షలు తెలియజేసుకుంటూ ఒక చిన్న గుల్జార్ గారి కవిత ఉన్నది. ఎక్ సబక్ మరణే కా ఎక్ తలక్ జీనే కా చాంద్ ఫుర్కాస్ కా రాత్ పష్మీనే కీ వో ఖయాల్ కే రైన్ సైకి సాహబ్ జిందా దిల్ హై ఔర్ ఏక్ బెస్ట్ ఫ్రెండ్ హై ఆ తీన్ దిన్ సే అపన్ ఫ్లెక్స్ పే లేకే తో అవర్ బిలోడ్ ఫ్రెండ్ అవర్ బిలోడ్ ఫ్రెండ్ అక్రాస్ ది పార్టీ లైన్స్ కు క్రాస్ కర్తే హువే హర్ కోయి రైన్ సైకి సాహబ్ కే పాస్ జబీ భీ జైసా యాసిన్ సాహబ్ కే సాహబ్ బోలే छोटा मोटा या बड़ा काम जब भी उनसे या निजामबाद का अच्छा काम या निजामबाद का डेवलपमेंट का काम या पॉलिटिकल काम या सोशल जो भी काम उनसे डिस्कस करते 100% वो करने के आगे बढ़ते अब ये अड्डा जी का जो उन्होंने लास्ट नवंबर में जाके आए ये प्रपंच आविष्करण साहस यात्रा जरिए पेट्रोल कौन मानवा ఏది ఉపయోగకరమైన కార్యక్రమం జరిగినా సాహస యాత్రతో జరిగిన ఇంట్లో కూర్చుంటే ఆవిష్కరణ జరగలేదు పెద్ద పెద్ద మానవాళికి అవసరమైన ఆవిష్కరణ అన్ని కూడా సాహస యాత్రలు జరిగినాయి దాంట్లో ముఖ్యంగా అంటార్క్టికా అన్నది చాలా సాహసోపేతమైన యాత్ర అది ఒక సుమారు 2 సంవత్సరాల కింద నేను రైన్ సైకి గారికి హైదరాబాద్ లో కలిసినప్పుడు ఆయన నెక్స్ట్ డే హంగేరి పోతుండే కాబట్టి నిజామాబాద్ కదాలంటే 15-20 దిన కే వారు హంగేరి జారు తో మేరే ఖ్యాల్ సాహబ్ ఏక్ అంటార్క్టికా బస్ గయా హోగా అన్నా కబ్జా కే బోల్ కే పూచా నా 2 సాల్ కే నీచే తో ఆయతా మే నెక్స్ట్ ఉప్పర్ వాలె దువా కర్తా హూ కి చాంద్ పే జాకే ఆయా ఉస్కా భీ ఫెలిసిటేషన్ నిజామాబాద్ మే కరేంగే ఔర్ ఏ నమో కా భీ ఆగయా హై ఉస్కో శుక్రియా అదా కర్తా ధన్యవాద్ ఈ రోజు నిజంగా నేను ఒక 10-15 సంవత్సరాల కిందట అప్పుడే విద్యాధారణేశ్వరంలో తిరుగుతున్నప్పుడు ఒక పోస్టర్ వెలిచింది ఒకే ఒకటని చెప్పి అది రైన్ చెవి గారి ఫోటో చూసి ఒక వ్యక్తి తాను అనుకున్నది మనసులో అనుకున్నది ప్రజల్లోకి తీసుకెళ్ళగలుగుతాడు ఎవరు లేరు ఆ పోస్టర్ మీద ఒక పార్టీ సింబల్ లేదు అతని ఎంత మద్దతు చెప్పే వాళ్ళు ఎవరు లేరు కానీ ఒకటే ఒక ఫోటో అది రైన్ చెవి గారిది అది ఎంత పాటు ప్రజల్లోకి వెళ్ళిందంటే తాను దాని తర్వాత ఏసారి చేసినా 25,000 ఓట్లు మిగతా ఓట్లు గెలుపు ఓటర్లు కాదు ప్రజల మనసు గెలవడం అనేది ఏ విధంగా అయితే ఒకడు మొదలు పెట్టాడో ఈ రోజు అంటార్క్టికా 102 దేశాలు తిరిగాడు ఇంకొక 100 దేశాలు ఉన్నాయి తిరగడము తిరగకపోవడము చూడటము చూడకపోవడం కాదు తన మనసులో ఉన్నది ఈ ప్రపంచంలోకి వచ్చిన తర్వాత ఈ భూమి మీద అడుగు పెట్టిన తర్వాత తన మనసులో అనుకున్నది చెయ్యాలని తపన ఉన్న రైన్ సెవి గారికి హృదయపూర్వకంగా వందనాలు తెలియజేసుకుంటూ ఇలాంటి కార్యక్రమం నియమించిన నిజామాబాద్ రోటరీ క్లబ్ వారికి అలాగే వారికి మద్దతుగా విచ్చేసిన గౌరవ ప్రశాంత్ రెడ్డి గారికి, అన్న గోవర్ధన్ గారికి, బిగాల గణేష్ గుప్తా గారికి, అలాగే పార్టీలకు అధీనంగా ఇంతమంది కూర్చున్నారు చూడండి. రైన్ సెవి సంపాదించింది ఏముంది అంటే ఈ స్నేహమే అని చెప్పి మరొకసారి తెలియజేసుకుంటూ రైన్ భాయ్ ఆ భాగ్యపడో आपके साथ आप सब लोग हैं आप कोई भी चीज अच्छा छान पे जाओ बोल के बोल रहे आप छान पे भी जा सकते हैं कुछ भी कर सकते बोल के और एक बार आपको मुबारकबाद देते हुए जय तेलंगाना मैं आपको कुछ और चीजें एक दो वर्ड चूंकि तहनियत पेश की जा रही है कोई चीज इनकम्प्लीट हुई तो मजा नहीं आता 1999 में जैसे दिनेश ने भी बताया नेम मीन ओपनी गिव मी ए चांस एक ऐसा माहौल बिलखसूस हम मुसलमानों के अंदर एक जहनी कश्मकश का शिकार थे कि सियासत में मुसलमानों का सितारा रोशन होना मुस्तकबिल में मुश्किल है उस मौके पर 1999 में कुल्हाड़ी के निशान से इंडिपेंडेंट का सहारा लेकर मैं उसका इलेक्शन एजेंट था हमने हम मुस्लिम भाइयों को ठीक है हम आपकी एक मिसाल उसको बताता चलूं एससी एसटी मायनॉरिटी बीसी कन्वेंशन को हमने क्लासिक फंक्शन हॉल में हजारों की तादाद में गैर भाई मुसलमान भाइयों की तादाद में हम मुसलमानों से हिंदू भाइयों ने वादा किया आप अगर रहीम सैफी साहब को वोट देंगे तो हम आपको वोट देने के तैयार हैं मैं इसके इसलिए बताना चाह रहा हूं उस मौके से मीर मजाज अली साहब हमीद साहब मरहूम और जो है जहूर अब साहब मैं ऐसे लीडरशिप में हम उस वक्त जो है कार्पोरेटर बने थे एक मैसेज हम लोगों ने वहां पर 50% माइनॉरिटी का जो है कोटा अगर मेरे को कोर्ट को भेजने में किसी की
क्या भी क्षमता किसी का दो ऑर्गेनाइजेशन के बाद है तो अब तो रेम सेफी साहब है। और जब हाईकोर्ट सुप्रीम कोर्ट का दरवाजा का खटखट आया तो उस वक्त के सुप्रीम कोर्ट के जज ने कहा हाँ माइनॉरिटी मैनेजमेंट में कम से कम मुसलमानों को एमबीए एमसीए मेडिसिन और जो है दूसरे टेक्निकल एजुकेशन में 50% जो है सीट मिलना चाहिए। मैं मुबारकबाद देता हूँ रेम सेफी साहब को 2000 के उस वाक्य को लेकर आज तक मुसलमान तालीम हासिल है। तहनीत का मौका है, तहनीत में कोई चीज इनकम्प्लीट ना हो जाए। मैं इस मौके पर मौजूद जो है हमारी बहन आपको सुजाता साहब और साहब गुजारिश करता हूं कि वह अपने खैरात का इजहार करें। ఒక పండగ వాతావరణంగా ఎమ్మెల్యే బిగాల గణేష్ గుప్తా అన్న గారికి, వినోద్ అన్న గారికి, మరి ఇక్కడ హలీం అన్న గారికి, మరి గడిల రామలన్న గారికి, డిప్యూటీ మేయర్ గారికి, మరి చాలా మంది పెద్దలు ఉన్నారు, మహేష్ అన్న గారికి, అందరు కూడా ఈరోజు మా గౌరవ కార్పొరేటర్లకి, ప్రెస్ మీడియాకి అందరికి కూడా నా హృదయపూర్వక ధన్యవాదాలు తెలుపుతున్నాను. చాలా సంతోషం. అన్నగారు అంటే నాకు 3.5 సంవత్సరాల నుంచే తెలుసు, కానీ వారి మనసు విన్నపూస లాంటిది. నేను ఒక ఆడపిండగా, ఒక ఆడపడుచుగా వారి చెల్లెలుగా నేను చెప్తున్నాను. మంచి ధైర్యాన్ని ఇస్తారు అన్నగారు, ఎంత బాధలో ఉన్నా ధైర్యాన్ని చెప్తాను. అందరినీ కలుపుకోపోతారు, మరి ఒక చెల్లెలుగా, ఒక అన్నగా, ఒక తమ్ముళ్ళగా కలుపుకపోయి ప్రేమ భావంతో ఉంటారు మా అన్నగారు. చాలా సంతోషం. మరి ఒక అట్లాంటిక్ దేశానికి వెళ్ళి ఈరోజు విజయం మన నిజామాబాద్ వాసి అయిన మా అన్నగారు ఈరోజు సన్మానం అందరి చేతుల మీదుగా, పెద్దల చేతుల మీదుగా చేసుకుంటున్నారు. మరి ఆ భగవంతుడి ఆశీస్సులు మరి వారికి ఎల్లకాలం ఉండాలని నేను కోరుకుంటున్నాను. మంచి ఆరోగ్యంతో, ఆయుర ఆరోగ్యాలతో, సుఖ సంతోషాలతో, పిల్ల పాపలతో చక్కగా ఉండాలని అనే భగవంతుని కోరుకుంటూ ఈ అవకాశం నాకు ఇచ్చినందుకు మరోసారి నేను ధన్యవాదాలు తెలుపుకుంటున్నాను. పెద్దలు, సీనియర్ నాయకులు మరి నన్ను ఉరుదు నేర్చుకోమని చెప్తున్నారు. నేను క్లాస్ కూడా పెట్టుకుంటాను, అంటే నేను చిన్నపిల్లని కానిప్పుడు నేర్చుకోవడానికి రావడానికి ఈజీగా రాదు కాబట్టి మా ఎప్పుడు చెప్తుంటారు. మా నిజామాబాద్ లో మా ఎమ్మెల్యే గారు, మా మేయర్ గారు అందరు బాగున్నారు. మరి మంచి అభివృద్ధి జరుగుతుంది. బంగారు రోడ్లు వేపిస్తాం, వెండి డ్రైనేజీలు కట్టిస్తాం అని పెద్దలు చెప్తుంటారు ఎప్పుడు. నాకు చాలా సంతోషం అనిపిస్తుంది. మీ అందరి సహకారం ఉంటే బంగారు రోడ్లు వేపించుకుందాం, మరి వెండి డ్రైనేజీ కట్టించుకుందాం, ఇంకా ఎన్నో పనులు కూడా అభివృద్ధికి కృషి చేద్దాం. మరి అందరం కలిసి ఐక్యమత్యంగా ఉండాలని కోరుకుంటూ ఈ అవకాశం దక్కించినందుకు ధన్యవాదాలు తెలుపుకుంటూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ. हमारा है कि उन्होंने कमेंट किया कि उर्दू सीखेंगे, लेकिन हम इशारों की भी समान समझ जाते हैं. मैं इस मौके पे मौजूद जो शहर की तरक्की के लिए अपने आप को वक्त कर चुके हैं, जो साबरी साहब के अल्फाज उनके लिए हमेशा नसीहत आमेज होते हैं, जिन्होंने हिंदू मुसलमानों के एरियों को आज तरक्की के काबिल बना दिया, मिसेज मुराद जनाब बीकर गणेश गुप्ता साहब से ख्वाहिश करता हूं कि वो अपने ख्यालात का इजहार करें. ఈ కార్యక్రమానికి అతిథులుగా విచ్చేసినటువంటి సోదరులు, మిషన్ భగీరథ చైర్మన్ ప్రశాంత్ రెడ్డి గారికి, అన్న రూరల్ ఎమ్మెల్యే బాజిరెడ్డి గోవర్ధన్ గారికి, వికే అగర్వాల్ గారికి, ప్రకాష్ రెడ్డి గారికి, మదన్ గారికి, రాజేందర్ రెడ్డి గారికి, మీర్ మజాద్ అలీ గారికి, కుద్దూస్ భాయ్ గారికి, అలీం భాయ్ గారికి, నగర మేయర్ సుజాత గారు, నరేందర్ రెడ్డి గారు, మాజీ ఎమ్మెల్యే ఎల్లారెడ్డి ఎమ్మెల్యే జనార్దన్ గౌడ్ గారు, దినేష్ గారు, రత్నాకర్ గారు, అదేవిధంగా డిప్యూటీ మేయర్ ఫయీం గారు, గడిల రాముల్ గారు, ఇంకా చాలామంది మా ఫ్లోర్ లీడర్, కార్పొరేటర్స్, వివిధ నియోజకవర్గాల నుంచి జిల్లా వ్యాప్తంగా వచ్చినటువంటి సోదరులందరికీ పేరు పేరు నమస్కారం. అతి ముఖ్యంగా ఈనాటి పెళ్లి కొడుకు ఆస్కర్ దొల్లా, మేరే దోస్త్, గుడ్ ఫ్రెండ్ ఆఫ్ మై, మిస్టర్ రహీమ్ సైఫీ. 2-3 రోజుల నుంచి ఫ్లెక్సీ వేసిన తర్వాత కొంతమంది నాకు ఫోన్ చేసింది. ఫోన్ చేసి ఏమడిగినంటే, అన్న ఏంది రహీమ్ సైఫ్ గురించి పేపర్లో రాస్తున్నారు, ఫ్లెక్సీలు పెడుతున్నారు, చాలామంది బరఫ్లో వేయించారు కదన్న, ఏంది ప్రత్యేకత అని అడిగింది. దాని ప్రత్యేకత ఏంటంటే, ప్రపంచవ్యాప్తంగా 6 ఖండాలను తిరిగిన వాళ్ళు చాలామంది ఉంటారు, 7వ ఖండంకి ఎవరు పోరు, ఆ సాహసం కూడా చేయరు. ఆ సాహసం చేసినటువంటి
వ్యక్తే మన రహీం సైఫ్. ఎందుకంటే ఒక ప్రత్యేకత ఉంటేనే ఈరోజు మనం ఒక సన్మాన రోటరీ క్లబ్ వర్క్ చేస్తూ ఉన్నాం. ఒక మలవత్ పూర్ణ అత్యంత చిన్న పిల్లలాగా ద యంగెస్ట్ గర్ల్ ఇన్ ద వరల్డ్ మన నిజామాబాద్ పట్టణం నుంచి పోయి ఎవరెస్ట్ ఎక్కింది కాబట్టి ఆ అమ్మాయిని మనం ఇక్కడ సన్మానం చేసుకున్నాం. అదేవిధంగా ఒక నిఖత్ బాక్సింగ్లో ప్రపంచవ్యాప్తంగా ప్రసిద్ధి పొందింది కాబట్టి ఆ అమ్మాయిని మనం ఇక్కడ ఫెలిసిటేషన్ చేసుకున్నాం. అట్లా జిల్లా నుంచి ఎవరెవరైతే ఉన్నారో వాళ్ళని మనం సన్మానం చేసుకోవడం గర్వపడడం సహజమైనప్పటికీ అంటార్కిటికా ఖండాన్ని సందర్శించినటువంటి వ్యక్తి నిజామాబాద్ జిల్లాలో లేరు లేరు లేరు, ఆ సాహసం ఎవరు చేయరు. నాకు తెలిసి తెలంగాణలో కూడా ఎవరైనా ఉన్నారో లేదో కూడా నాకు కరెక్ట్గా చెప్పలేదు. ఎందుకంటే ఇంతకుముందు కాశీ పోతే మళ్ళా వస్తాడో లేడో అని చెప్పేసి ఇక ఆయన పోతున్నాడని చెప్పేసి పంపిస్తుంది. అంటార్కిటికా ఆ దేశం అటువంటిది. ప్రపంచంలో అమెరికా పోయినా ఎక్కడ పోయినా ఏ దేశం పోయినా కూడా ఖచ్చితంగా తిరిగి వస్తాడనే నమ్మకం ఉంటుంది. కానీ అంటార్కిటికా పోతున్నప్పుడు మాత్రం చాలా భయంకరంగా ఇంతకు ముందు కాశీతో మెట్లనుకుంటారు. అట్లనే -35, -45, -50 degrees ఉండేటటువంటి టెంపరేచర్ అక్కడ మనుషులు ఉండరు. ఏమున్నా ఒక రెండు జీవులు జంతువులు ఆ నీళ్ళలు ఉండేట్టు మాత్రమే తప్ప ఇంకోటి లేదు. ఆ ఎక్స్ట్రీమ్ వెదర్స్లో సౌత్ పోల్ దగ్గరికి పోయి ఎప్పుడు ఏమవుతుందో ఎప్పుడు ఏ మనుషు కొండలు విరిగి పడతాయి అనేటటువంటి పరిస్థితిలో కూడా ఆయన పోయినప్పుడు ఒక నెల రోజు ముందు నాకు చెప్పింది, గణేష్ భాయ్ మేము బోధ అచ్చా ఎక్సర్సైజ్ కర్రం క్యూకి మంటార్టిగా చాలా చేస్తాం. ఆయన సంగతి నాకు బాగా తెలుసు. 102 దేశాలు తిరిగి వచ్చి అంటార్కిటికా పోతున్నప్పుడు మనసులో నాకు అనిపించింది, 3 ఆడపిల్లలు ఉన్నారు చదువుకుంటున్నారు ఈ వయసులో నీకు ఇంత రిస్క్ అవసరమా అనిపించింది. కానీ ఒక మిత్రుడిగా ఆయన నేను ఎంటర్లో పే చేయదలుచుకోలేదు. సరే జాగ్రత్తగా వెళ్ళి క్షేమంగా వెళ్ళి లాభంగా రా అని చెప్పిన ఇప్పటికీ చాలామంది నాకు నాకన్నా ముందు మాట్లాడిన వాళ్ళు మా సాబ్రి గారు కానీ మిగతా వాళ్ళు చాలామంది చెప్పారు. ఈరోజు టీఆర్ఎస్ పార్టీ నాయకుడిగా మేము ఇక్కడికి రాలే, ఒక మిత్రుడిగా ఈ వేదిక మీద టీఆర్ఎస్ వాళ్ళు ఉన్నారు, కాంగ్రెస్ వాళ్ళు ఉన్నారు, ఎంఐఎం వాళ్ళు ఉన్నారు, మరి రోటరీ క్లబ్ వాళ్ళందరినీ పిలిచి ఇక్కడ చేస్తున్నాను. ఎందుకంటే మిత్రులు చాలామంది ఉంటారు కానీ కొంతమందితోనే మనం షేర్ చేసుకుంటాం మన బాధలైనా మంచైనా చెడైనా. దాంట్లో కూడా 2 రకాలు ఉంటారు. ఒక విషయాన్ని పబ్లిక్ అందరికి ప్రచారం చేయాలంటే ఎవ్వరికి చెప్పకరా భయ్, ఈ విషయం అని నీ దగ్గర పెట్టుకొని చెప్పినామనుకో అడిగి గ్యాస్ పెరిగిపోయి అందరికి చెప్పేస్తాడు. రహీం చౌదరి ఎటువంటి వ్యక్తి అంటే ఆయన చెప్పినామంటే అది అక్కడే ఖతమైపోతుంది. నేను చెప్పుకుంటా బాధ, మా బాలరెడ్డి గారు చెప్పుకుంటారు ఆయన బాధ, మా ప్రశాంత్ రెడ్డి గారు చెప్పుకుంటారు, ముగ్గురికి ఈక్వల్లీ క్లోజ్. నా మాట ఆయనకు చెప్పడు, ఆయన మాట ఆయనకు చెప్పడు. ఏ కష్టం ఉన్నా ఏ నష్టం ఉన్నా ఎప్పుడైనా మనకి ఏదైనా ఎమర్జెన్సీ పని పడ్డది అనుకో ఎవరికి ఫోన్ చేస్తాం? జనరల్గా మనకు అత్యంత ఆత్మీయుడు ఈయనైతే మనకు బాగా సహాయపడగలని వాళ్ళే వ్యక్తికి మనం ఫోన్ చేస్తాం. మన నిజంగా నాకు 2 కష్టం వచ్చినప్పుడు టక్కరని రైల్స్ గారికి ఫోన్ చేసిన ఆయన ఎంతో ధైర్యాన్ని ఇచ్చి నాకు అక్కడికి వచ్చి ఆయనని దేశాన్ని తిరగలే. కానీ అప్పుడప్పుడు సెలవులు వచ్చినప్పుడు భార్య పిల్లలతో 10 తిరుగుతాం. తిరిగినప్పుడు చాలామంది వెళ్ళే పిల్లల దగ్గర సాఫ్ట్వేర్ మన అన్ని ఐఫోన్లు వచ్చేసినాయి, స్మార్ట్ ఫోన్లు వచ్చేసినాయి, ఏదైనా ఇన్ఫర్మేషన్ కావాలంటే టక్కన గూగుల్ తీసేసి కొట్టేస్తారు. కానీ నా గూగుల్ నా సర్చ్ ఇంజన్ మాత్రం రైమ్ సైతి ఇవ్వలే. మన పరిస్థితి ఎట్లుంటుందంటే మనం వరంగల్ పోతాం. వరంగల్ పోయించిన తర్వాత మన దోస్తులు అడిగితే అరే వరంగల్ ఏం మంచి హోటల్ ఉంటుంది అంటే అశోక హోటల్ అని ఉంది బాగుంటుంది అని చెప్తాం. దాని తర్వాత కరీంనగర్ పోతాం. కరీంనగర్ పోయిన తర్వాత కరీంనగర్లో హోటల్ ఉండి వస్తాం. అరే వరంగల్ ఏదో హోటల్ ఉండే అంటే అశోక హోటల్ మర్చిపోతాం, కరీంనగర్ శ్వేత హోటల్ గురించి చెప్తాం. ఎందుకంటే ఆయన ప్రపంచంలో రహీం భాయ్ నేను యూరప్ పోవాలనుకుంటున్నా ఏం బాగుంటుందంటే ఆ దేశం పేరు, ఆ సిటీ పేరు, ఆ హోటల్ పేరు, ఆ స్ట్రీట్ పేరు, ఏ రెస్టారెంట్లో ఏ ఐటమ్ తినాలి కూడా చెప్తాడు. అంటే అంత గొప్ప నాలెడ్జ్ అంత గొప్ప అయింది. ఏ ట్రైన్ మీరు క్యాల్సే గణేష్ భాయ్
आपको लंदन से पेरिस जाना है तो फलाना ट्रेन मिलेगा, 12 बजे के ट्रेन फास्ट जाता है, 2 बजे के आप गए तो 4 घंटा लेट रहता, अंत परफेक्ट इंफॉर्मेशन आई दर उ दाने को शो कावाल एंकंटे एवर चाल मंदिर तिगे वस्तर चाल देश चाल सिटी को चूसर मरचिपतर कनेक्ट का ఇంతకు ముందు మా సాదరి గారు చెప్పిన వాళ్ళ నాన్న చెప్తుండే కాలంలో చక్రాలు ఉండేమో మా వాడికి ఇప్పుడే బోధనలు ఉంటాడు అప్పుడే అడ ఉంటాడు అని చెప్పేసి నిజం కాదు వాస్తవం తో మేరా భయం ఈ అచ్చా దోస్త్ హే మే ఆప్ ఏ కహనా చాతా హూ కి హమారే టిఆర్ఎస్ లీడర్ హే యహాన్ పే ఇసిలియే హమ్నే ఫెలిసిటేషన్ కో ఆయే హువే నహీ ఆజ్ ఇస్ వక్త్ యహాన్ పే టిఆర్ఎస్ లీడర్ భీ హే ఔర్ కోయి కాంగ్రెస్ భీ హే ఔర్ కోయి ఎంఐఎంసీ భీ హే हमको बहुत अच्छा गर्व है कि ऐसा हमारा दोस्त है जो अंटार्कटिका जाके सही सलामत से हम वापस आए और हमारे निजामबाद के इस दोस्त को फेलिसिटेशन करना हमारा फर्ज है। मैं पहले कह रहा था रहीम भाई मैं करूंगा, वो बोले नहीं गणेश भाई आप करने से अच्छा नहीं रहेगा क्योंकि ऑलरेडी मैं वादा किया हूं कि रोटरी क्लब वाले करेंगे, उस प्लेटफॉर्म में सब लोग आएंगे क्योंकि मेरा दोस्त कांग्रेस भी है, मेरे दोस्त एमआईएम भी है, मेरा दोस्त बीजेपी में हर चीज में है, अगर आप करेंगे तो सिर्फ टीआरएस प्लेटफॉर्म बने। हम बोले ठीक है हम तो शामिल होएंगे और ये मुझे बहुत अच्छा लगा क्योंकि एक टेक्निक होता है दोस्ती करने में। हमारा मामा बोलते रहते, मेरा सब लोग जानते हैं मेरा मामा, वो बोलते रहते सारे दुनिया में किधर भी जाओ, कोई देश में जाओ, कोई स्टेट में जाओ, कोई ना कोई कहीं ना कहीं मेरा दोस्त रह जाते। लेकिन ऐसा दोस्त जो अपना दिल का धड़कन को समझ के, जो अपना मेंटालिटी समझ के इसको क्या पसंद है, क्या चीज इसमें इसके सामने बात करना है, क्या चीज बात नहीं करना है, जो समझता है वह दुनिया का सबसे बेस्ट दोस्त रहता है। उस क्वालिटी हमारे दोस्त रहीम सैफी में है, इसलिए आपको गर्व है और आपको अल्लाह और ऊपर वाला और अच्छा हेल्थ दे, हम आपके साथ है और पूरा दुनिया में जितने भी कंट्रीज है, कोई 180 बोलता है, कोई 200 बोलता है, कोई 202 बोलता है, 203 पूरा घूम के आना चाहिए। हम भी पूरा कोशिश करेंगे आपके साथ साथ दो चार घंटे घूमने के लिए और जो मुझे ये मौका दिया गया मैं शुक्रिया अदा करना चाहता हूं और स्पेशली रोटरी क्लब आपको बहुत बहुत मेरा दोस्त को जो फेलिसिटेशन कर रहा है बहुत बहुत धन्यवाद, थैंक यू। आज हमारे बीच एक ऐसी शख्सियत भी है जिनको मखनातीसी शख्सियत कहा जाता है, जिनके अतराफ हमेशा आवाम का हुजूम रहता है, कोई ना कोई मसले से कोई ना कोई वजह से लोगों को लेटर देते हुए ये लोगों के काम करते हुए फोन करते हुए नजर आते हैं, जिनसे मुराद साबरी साहब ने उनको लाइन कहा। रूलर के एमएलए लाइन साहब बाजी रेडी गोरन साहब से दावत करता हूं कि वो अपने ख्याल रोटरी क्लब ऑफ निजामाबाद हमारे कदरन लो ना सोदरुडु ना तम्मुडु रहीम सैफी यक्का फेलिसिटेशन जरुगुतुन्न संदर्भंलो मुख्य अतिथि वच्चिनटुवंटि सोदरुडु ना सहचर शासन सभ्युडु తెలంగాణ మిషన్ భగీరథ వైస్ చైర్మన్ బాల్కొండ ఎమ్మెల్యే ప్రశాంత్ రెడ్డి గారు, అదేవిధంగా నా సోదరుడు యంగ్ అండ్ డైనమిక్ లీడర్ సహచర శాసనసభ్యుడు నిజామాబాద్ ఎమ్మెల్యే గణేష్ గుప్తా గారు, అదేవిధంగా నాతో పాటు వచ్చినటువంటి సోదరులు మన సోదరిమణి ఆకుల సుజాత గారు మేయర్ నిజామాబాద్ గారు, అదేవిధంగా పెద్దలు గిరిరాజ్ కాలేజ్ పెద్ద గిరిరాజ్ కాలేజ్ ఎవరైతే డొనేట్ చేసిందో ఆ కాలేజ్ యొక్క మనుమడు అయ్యటమైన యొక్క మనుమడు ఈ జిల్లా ఫస్ట్ ఐఏఎస్ ఆఫీసర్ వినోద్ కుమార్ గుప్త గారు గిర్వాల్ గారు సారీ, అదేవిధంగా మాతో పాటు వచ్చినటువంటి సోదరుడు ఎల్లారెడ్డి మాజీ శాసనసభ్యులు జనార్దన్ గౌడ్ గారు, అదేవిధంగా ఈ యొక్క రోటరీ క్లబ్ ప్రెసిడెంట్ రొటేరియన్ జితేంద్ర మలాని గారు,
వాస ప్రకాష్ గారు, కమల్ నాని గారు, దర్శన్ సింగ్ సోకి గారు, అదేవిధంగా సోదరుడు దినేష్ గారు, అదేవిధంగా రత్నాకర్ గారు, అదేవిధంగా ఆదిల్ భాయ్ గారు హైదరాబాద్, అదేవిధంగా రాముడు సోదరుడు జగన్, అదేవిధంగా సోదరులు ఫహీమ్ గారు, డిప్యూటీ మేయర్ గారు, అదేవిధంగా రిటైర్డ్ మన మాజీ డిప్యూటీ మేయర్ సోదరుడు మీర్ మదాద్ అలీ గారు, అదేవిధంగా సోదరులు ఇంతకుముందు ప్రజలందరినీ ఆహ్లాదపరిచినటువంటి సోదరుడు యాసిన్ సాబ్రి గారు పెద్దలు, అదేవిధంగా సోదరుడు మదన్ మోహన్ గారు మనకు చిరపరిస్థితులు ఇరవై దయాకర్రావు గారి యొక్క అల్లుడు, అదేవిధంగా టీఆర్ఎస్ నాయకులు, అదేవిధంగా సోదరుడు అడ్వకేట్ నాగేందర్ రెడ్డి గారు, అదేవిధంగా మన హుద్దు సాయి గారు, సోదరుడు మన నవీన్ బాయి మన నవీన్ బాయి గారు, అదేవిధంగా ఉన్నటువంటి దయానంద గుప్త గారు, తర్వాత ఢిల్లీ గారు, కిషన్ సోదరుడు ఎన్జిఓస్ అసోసియేషన్ అధ్యక్షులు, అదేవిధంగా కార్పొరేటర్స్, మన మూడు నాలుగు కాన్స్టిట్యూషన్ వచ్చినటువంటి ప్రజాప్రతినిధులు, ఎమ్మెల్యే మన సర్పంచులు, ఎంపీటీసీలు, సొసైటీ చైర్మన్లు, ప్రజాప్రతినిధులు, ఎప్పిఎస్ సోదరులు, నాకు ధన్యవాదాలు. అదేవిధంగా ఈరోజు చాలా సంతోషము నాకు రైల్ సాహిబ్కి, వయసులో చాలా తేడా ఉన్నా, నాకు తోడబుట్టకుండా తమ్ముళ్ళగా నాకు గత 30 సంవత్సరాల నుంచి నాకు పరిచయం. నేను ఎప్పుడు కూడా మనసుకి మాట్లాడుకుంటున్నాను. ఇక్కడ రజన్ భాయ్ కానీ, తర్వాత ప్రశాంత్ కానీ నాకంటే చాలా చిన్నవాళ్ళు, నేను కూడా వాళ్ళకంటే చిన్నడే వాళ్ళు ఆయన. కానీ ఎందుకో నా తోడబుట్టినోడితో ఏదైనా పంచుకుంటున్నాం, ఏదైనా మంచి విషయాలు రైతులు పంచుకుంటా ఉంటాం. నాకు ఏదైనా కష్టం వచ్చిన విధానం గణేష్ భాయ్ చెప్పినట్టు ఇబ్బందిగా ఉన్నప్పుడు నాకు ఎట్లా కలబడుతుంది, హాబాత వస్తుంది, హాబీగా వస్తుంది అన్నకు జరగలేదు భాయ్, అంచనా వచ్చేస్తాడు ఇంటికి అన్న క్యాకరింగ్ బోను మై ఏ సంవత్సరంకే మీరు చూడడం అయ్యే నేను తక్లీమే క్యాకర్ తక్లీం అయ్యే మై దేట్లో మనకి సంవత్సరం లేకిన్ సహారా ఉన్న చేయరు ఓ సహారా అయ్యే మీకు అప్పుడు సొక్కు మాలమే గణేష్ ఎలక్షన్ మే క్యా వార్ కరే క్యా జీత్ లియే అప్ సొక్కు మాలం ఉస్మే నంబర్ సెకండ్ అద్మీ ఉనే ఫస్ట్ మై హూ బార్ బార్ హిమ్మత్ దేతే తా ముజే అన్న కూర్చునే వాళ్ళ కరిగే మరి ఆమెతో కరిగే అన్న జరూర్ కరిగే వార్ బి ఐసా కరేకే ఫేస్ టు ఫేస్ వైసా వార్ కరే సవాళ్ళమే హమ్ దోనో హై ఎక్ బార్ పహలి బార్ క్యా బోలా రహీమ్ దోనో బచ్చే కో లేకే అమెరికా జాయేంగే మరి తు మేరా గైడ్ హై దోనో బచ్చే మేరే బేటే హై వీసా మే దిలా దేతా హూ దోనో కో లేకే మన దోనో చార్ ఆద్మీ జాయేంగే అమెరికా కాయనా కభీ టికెట్ లగా దేంగే వో లోగ్ కో స్టడీ కరాయేంగే H1 B1 బీటీ మే వీసా గా H1 కర్ లేంగే ఉన్కో బోలా ఉస్మే క్యా అన్నా బరాబర్ కర్ చలో మేరే సాత్ ఆగే చార్లుగా అమెరికా అమెరికా ఉన్న దోస్త్ బాధ్య మాలమా మేరా రిలేషన్ భీ ఉండే వాన్ పే రక్కర్ దో సాల్ ఎంఎస్ పడాకర్ నౌకరి మే లాయర్ చాలా ఆద్మీ నే కొంచెం సెల్ఫిష్ ఆద్మీ నే ఏమున్నాయి మనిషి స్వార్థపడు కాదు అసలుగా తాను కరింగే చూడదే యాద్ రక్త నరక్తానికి బతుకుపోలేక వయసు ఆత్మీయ కవి జాయింగ్ అన్న కంట్రీ జాయింగ్ అయిపోయి టికెట్ జాయింగ్ ఇక జోకే మరి బీచ్ మీద దూరం బీచ్ మీద పోయి పూస్తున్నారే నాదారే భయ్ మీరాకాయ భయ్ పూర అన్నకాయ పోయినకి బాధ జోకే అన్నాకాయ మీరేకాయ అందులో కావద్దు అయిపోయింది మాకు ఇద్దరికి ఇబ్బర్ కాకర ప్రపంచం చుట్టూ ఉంటుంది గుండ్రే ఉంటుంది ప్రపంచం మనం అందరం చూస్తూ ఉంటాం గ్లోబ్ ఎట్లా ఉంటుంది గుండ్రే ఉంటుంది ఏక్ బార్ దో బార్ అమెరికా ఎదర్శకాయ దుబాయ్ కువైట్ ఇంగ్లాండ్ అమెరికా మే బా రహీమ్ అప్పుడు ఎదర్శకాయ ఇద్దరికి అయితే అమెరికా అని అప్పుడు ఆ తమ్మి నువ్వు క్యా సంవత్సరాలు అమెరికా జాని వాళ్ళు ఎదర్శ కాత ఈ దోనో క్యా ఎదర్శ జారే అమెరికా జారే జపాన్ జారే
मैं इधर से हम दोनों मिलते गए, पहला जयपुर, जयपुर में बोला रही यहाँ पे बुलेट ट्रेन है ना, ट्रेन चढ़ी गए अपन चलाना चढ़ी गए बुलेट ट्रेन चढ़े हम लोग। ट्रेन स्पीड अंत गंटक 350 किलोमीटर ఆ ట్రైన్ ఎక్కిన విద్యార్థి దానిలో ఎట్లాంటి సాహసం గ్లాస్ పెడితే ట్రైన్లో వాటర్ బాటిల్ గ్లాస్ పెడితే ఆ గ్లాస్ కదలో అంత స్పీడ్లో పోతూ ఉంటాం ట్రైన్ అంత టెక్నాలజీ చెప్పాలో ఉంది అక్కడ కూడా నాకు తొందర అరే ఇద్దరు ట్రైన్ చెప్పండి మొదలు టైర్ నాకు ఎలాగా సూచన మేరకు నాకంటే వయసులో చిన్నవాడైనా వాడు తొందరపడాడు నేను తొందరపడతాను బయట ఉన్నట్టు ఎట్లా అంటే సమయాన్ని నాకు నువ్వు కూర్చోండి నువ్వు కూర్చో అది దిగలే కాదం వాడు జపాన్ వెళ్ళినా జపాన్ భాష మాట్లాడతాడు ఇంగ్లాండ్ పోతే ఇంగ్లీష్ మాట్లాడతాడు అమెరికా పోతే అమెరికన్ భాష ఫ్రెంచ్ ఉంటే ఫ్రెంచ్ భాష అరబస్థాన్ వేసం అరబ్ భాష అర్ఫన్ మౌలా ఆయన అర్ఫన్ మౌలా నుక్సాన్ కర్నే వాళ్ళ ఇన్సాన్ నే హోతా చాయే జిందగీ మే ఇస్సే కో హెల్ప్ కరేంగే లేకిన్ నుక్సాన్ నే కర్నా ఉల్కే సోచనే వాలా ఆద్మీ అప్నా భాయి హై ఎప్పుడు కూడా అనుకుంటా మేము ఇద్దరం కలిసి చాలా ప్రయాణం చేస్తున్నాం ఇజ్రాయెల్ కి గాయం ఇజ్రాయెల్ పోతా ఉంటే ఇజ్రాయెల్ పోయిన ఫస్ట్ ముస్లిం బాజుఠారు అమెరికా గేదడు రహీం బాజుఠారు ముస్లిం బోల్తే డర్తేవుడు ఉద్దేశాలు మా జాయిన్ అవుతాయి అరే తుమ్కో తగిలేవాడు మెరుపు తగిలివైనా నాకు కన్నున్నా నాకు తెలియను నేను తీసుకెళ్ళి ఇలా చేసిపెట్టినాను బ్రో నా పరిస్థితి క్రికెట్ చేసుకోకరా పోయిన అంటే నువ్వు కాయకోనదు బయట లెఫ్ట్ పెద్ద ఇట్లతో సలం అరే ఇదేం క్రికెట్లో పోయి అద్దులా అన్న మాట ఫ్లైట్లో కూర్చుంటాం మేము అన్న బాధ్యులు నా బాధ్యులు చికాక్ పొందు మనకు పోతా ఉడాది అయితే నక్కోవడమైపోతా చికాకు మామూలు బాధ్యమే అవుతావు లైట్లో కమాండర్స్ ఉంటారు పుట్టేస్తారు రాత్ర నేను పోతూ ఉన్నాను నాకు ఇంత జోక్స్ లైఫ్ మా వయసులో చిన్నోడైనా పెద్దోడైనా నేను అంత చిన్నోడైనా ఒక ఫ్రెండ్లీ ఫ్రెండ్లీ మాహోల్ అంత మంచి ఫ్రెండ్ నాకు టైం నాకే కాదు మనందరికి కూడా ఇప్పుడేమన్నా తొలగిపోతే అయిపోయాడు ఇలాంటి ఫ్రెండ్ అంటే ఎంత చెప్పినా తక్కువనే ఎంత చెప్పినా తక్కువనే మనిషికి ప్యాషన్ ఒక ఫ్యాషన్ ఏంటంటే నేను తిరుగుతా దేశాలు చూస్తా దేశాలు తిరుగుతా అనే ఫ్యాషన్ కొంతమంది కూడా ఆయన ముంచుదాము నష్టం చేద్దాము నేను కథం చేద్దామనే ఆలోచన ఉంటుంది ఆ దరిద్ర ఆలోచనలు రైంలో లేవు కేవలం మంచి చేద్దాము ఆ షో వరల్డ్ కూడా పిన్నే కాయ అది చాలా మంచి ఆలోచన మేము ఇద్దరం కలిసి ఇజ్రాయెల్ సైప్రస్ సైప్రస్ ఎందుకురా పోయి సముద్రాల కింద ద్వీపం పడేది ఐరెండు మనం దిగినాక మునిగిపోతేట్రా అరే కూర్చేమన్నా చాలా చెల్లించడం బయట దిగితే కూడా సముద్రం ఆడుకొని దిగుతూ ఉంటాయి ఇట్లా కైపులా గారే జాన్గా బాజీలాగా మెరుగులేకా కూర్చునేమంతా అన్నా చలు గమ్మత్ సంతోషం ఎంజాయ్మెంట్ ఆ టైప్ ఏడవు నేను చూస్తా సైప్రస్ అయితే సైప్రస్ లో యూరోపియన్ చూడాలి ఇప్పుడు ఫ్రెండ్ కలిసి యూరోపియన్ భాషలో మాట్లాడుతుంటే మీరు మావాడు అంటాడు రష్యన్ కలిసి నా రష్యోడు అంటాడు అంటే ఎప్పుడైతే అదే కలర్ కూడా కనిపిస్తూ ఉంటాడు ఈ యొక్క కంట్రీగా ఒక కలర్ తింటాం మనమే తెలంగాణ వాళ్ళకి కుడతాం అంతే ఏ దేశము దాచము దేశంలో కొడుతాడు అదృష్టం అంటాడు కిస్మత్ వాళ్ళ వాడికి పెట్టి పుట్టినాడు ఎక్కడ వెళ్ళిన ప్రపంచంలో ఈ ప్రపంచమే నా ఊరనుకుంటాడు ఆ టైంలో మనసు ఉంది ఆ టైంలో వ్యక్తులు కూడా కలుస్తున్నారు వ్యక్తి కాబట్టి ఇవాళ అంటార్క్టికా అంటే మామూలు మాట చాలా మంది చెప్పిన ముందు నేను చెప్పిన అన్నమ్మాయి అంటార్క్టిక చాలు ఎవరు జారే మరేవాసి జారీ అయ్యకు జాన్గా బాధ్య లేదు ఎవరు జాదాదు నేనే మీరు ఛాన్స్ ఆయా మా జాన్ ఇక ఆల్ ది బెస్ట్ గుడ్ లక్ అచ్చేదాకా అచ్చేదా అచ్చా జాకే అచ్చా ఆగా దేగరేపడం సీన్ సీనరీ బాగా డేంజరస్ సీన్స్ ఆ మంచు కుండలు మంచు అవి కరిగితే కింద పడిపోతాయి చచ్చిపోతాం కూడా మనం అలాంటి తరుణంలో అంత సాహస యాత్ర చేయడం నిజంగా మన నిజామాబాద్ జిల్లా ప్రజలందరూ గర్వకారణం అలాంటి వ్యక్తి మన నిజామాబాద్ జిల్లా వాస్తవడి ఉన్నందుకు నిజంగా మన జిల్లా చాలా హైలైట్ జిల్లా మనకు ఇవాళ ముఖ్యమంత్రి గారు
వాగ్దానం ఇలా ఛాలెంజ్ చేసినాను. ఏమని? వచ్చే ఎలక్షన్ లోపల ప్రతి ఇంటికి నల్లా నీళ్ళు ఇస్తా, నేను గోదావరి వాటర్ ఇస్తా, కృష్ణా వాటర్ ఇస్తా, ఇవ్వకుండా ఎలక్షన్ ఎక్కడ చేయాలన్నాను. అలాంటి ఛాలెంజ్ స్కీమ్కి మన జిల్లా వాసుని, మన జిల్లా యువకుని, పాల్గొండ శాసనసభని వాచన్ చేయడం అంటే ఆయనకు ప్రశాంతమైనటువంటి నమ్మకంతో పెట్టిన ఆయన. ఛాలెంజింగ్ ఫేస్ చేసే వ్యక్తులు ఈ జిల్లాలో మాత్రం ఉన్నారు అనేది ప్రతి ఒక్కరు అర్థం చేసుకుంటాను. ఇవాళ పూర్ణ మాలావతి పూర్ణ నా పక్కది రావు పాకాల విలేజ్ ఎస్టీ అమ్మాయి, ఇంతంత ఉంటుంది ఆ అమ్మాయి, 13 ఇయర్స్ ఏజ్, హిమాలయ పర్వతం మీకు ఎక్కిందంటే మామూలు పడక. నేను చిన్నప్పుడు చదువుతుండే మనం టెన్సింగ్ నార్కే, ఎడ్మండ్ హిల్లరీ లాంటి వ్యక్తులు ఎక్కిన అక్కడ, అవి మన పాఠాలు ఉండేవి చదువుతుండే మేము. అలాంటి ఎవరెస్ట్ శిఖరానికి అధిరేసిన వ్యక్తి కూడా మన జిల్లా వాసులు గారు నిఖిల్ సరీ సౌందర్య, ఇండల్ సౌందర్య, మన రహీం, వీళ్ళందరూ కూడా మన నిజామాబాద్ జిల్లా గర్వకారణమే కాదు తెలంగాణ రాష్ట్రానికి గర్వకారణం. ఇలాంటి వ్యక్తులు ఇంకా పుట్టారు మన జిల్లాలో. మన జిల్లా నంబర్ 1లో ఉండాలి ఇప్పటికి కూడా తెలంగాణలోనే అని భావిస్తూ, మరి ఈ యొక్క నేను పెద్ద వయసులో పెద్దవాడిని, నాకు రహీం గురించి మాట్లాడే అవకాశం కలిగింది, చాలా సంతోషం నాకు. మరి మనందరం కూడా మనందరం చెరికొంత ఆయుష్ రహీం ఇస్తే ఇంకా చాలా మంచి మంచి కార్యక్రమాలు చేస్తామని కూడా కార్యక్రమం చేస్తామని ఆశిస్తూ నాకు ఇచ్చిన అవకాశానికి ధన్యవాదాలు తెలియజేస్తూ ముగిస్తున్నా. జై తెలంగాణ, జై తెలంగాణ. బీచ్ మే కేసీఆర్ సాహబ్ కే ఖాబోం కీ స్కీమ్ కే రూహ్ రవా 138 కిలోమీటర్ కే పైప్ లైన్ ఘర్ ఘర్ పానీ స్కీమ్ కే నిర్మాత, నౌజవానో కే లియే ఏక్ రోల్ మోడల్ జో కాఫీ జో హై ఛాలెంజింగ్ రూప్ మే నౌజవాన్ ఇస్ లీడర్షిప్ కో ఫాలో కర్ రహే హై, కాఫీ యే తెలంగాణ కీ ఆశా జ్యోతి కే నామ్ సే మషూర్ హో గయే హై, జహాన్ బహన్ కవితా మేడం సాహిబా ఇస్ ముల్క్ మే అప్నీ ఖాయదానా సలహియతో సే ఏక్ నయా ముఖామ్ పైదా కీ హై, యహీ తెలంగాణ ఔర్ హిందుస్తాన్ మే ఇస్ నౌజవాన్ ఖాయద్ కో ఏక్ సితారే ఊంచే కీ నజర్ సే దేఖా జా రహా హై. జనాబ్ ప్రశాంత్ రెడ్డి సాహబ్ మిషన్ భాగీరథ వైస్ చైర్మన్ సే ఖాయిష్ కర్తా హూం కీ వో అప్నే ఖాయదాన్ సే జా రహా హై. సభాధ్యక్షుడు, రోటరీ క్లబ్ ఆఫ్ నిజామాబాద్ అధ్యక్షులు, గౌరవనీయులు జితేంద్ర మలాని గారికి, ఈనాటి సమావేశానికి అతిథులుగా వచ్చినటువంటి సీనియర్ శాసనసభ్యులు, నాకు పెద్దన్న లాంటి వారు గౌరవనీయులు బాజిరెడ్డి గోవర్ధన్ గారికి, నిజామాబాద్ అర్బన్ శాసనసభ్యులు, సోదరుడు మిత్రుడు బిగాల గణేష్ గుప్త గారికి, ఈనాటి తార ఈ కార్యక్రమానికి హీరో నా ప్రియమిత్రుడు రహీం షైఫీ గారికి, సీనియర్ ఐఏఎస్ అధికారి గౌరవనీయులు వినోద్ కుమార్ అగర్వాల్ గారికి, నిజామాబాద్ మేయర్ సోదరి ఆకుల సుజాత గారికి, అట్లాగే ఎస్ఏ అలీం గారికి, నరేందర్ రెడ్డి గారికి, ఎక్స్ఎమ్ఎల్ఏ గౌరవనీయులు జనార్దన్ గౌడ్ గారికి, దినేష్ గారికి, రత్నాకర్ గారికి, ఖుద్దూస్ గారికి, రాములు గారికి, ఫయీం గారికి డిప్యూటీ మేయర్, అట్లే సోదరుడు జగన్ గారికి, అట్లాగే ప్రకాష్ రెడ్డి గారికి, రహీం షైఫీ గారి ప్రియమిత్రులు ప్రకాష్ రెడ్డి గారికి, అట్లనే మదన్ గారికి, రాజేందర్ రెడ్డి గారికి, మజద్ అలీ గారికి ఎక్స్ డిప్యూటీ మేయర్, ఖుద్దూస్ బాయ్ గారికి, టీఎన్జిఓస్ జిల్లా అధ్యక్షులు కిషన్ గారికి, మా తండ్రి గారి మిత్రుడు చాబ్రి అంకుల్కి, నవీద్ గారికి, రోటరీ క్లబ్ మొత్తం సభ్యులకి, కార్యనిర్వాహక సభ్యులకి, వేదిక మీద ఉన్న ఇతర గౌరవ కార్పొరేటర్లకు, ఇతర పెద్దలకు,
పాల్కొండ, నిజామాబాద్ రూరల్, నిజామాబాద్ అర్బన్, బోధన్, ఎల్లారెడ్డి తదితర నియోజకవర్గాల నుంచి వచ్చిన రహీం షైఫీ గారి మిత్రులందరికీ, మీడియా మిత్రులకు అందరికీ కూడా పేరు పేరున నా హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటా ఉన్నాను. ఈరోజు మాట్లాడేటువంటి దాదాపు 18 మంది వక్తలు ఒక్కొక్కరు ఒక్కొక్క కోణంలో మిత్రుడు రహీం షఫీ గారి గురించి చెప్పడం జరిగింది. ఒక స్నేహితుడికి ప్రతిరూపంగా, ఒక మంచి మిత్రుడికి ప్రతిరూపంగా వారిని చెప్పడం జరిగింది. దాంట్లో ఏమాత్రం సందేహం లేదు. నాకు కూడా కొత్తగా చెప్పడానికి ఏం చెప్పాలో కూడా అర్థం కావట్లేదు. అన్ని విషయాలు చెప్పేసి అయితే దాదాపు ఒక 8 నెలల క్రితం నేను ఒకరోజు అడిగా ఆయన, ఏంటి వెయిట్ లాస్ అవుతున్నావు, సన్నగా అవుతున్నావు ఏంటి అని. అంటే ఒకరోజు చెప్పలేదు, నవ్వాడు. డైటింగ్ మేము బాస్ అని అన్నాడు. తర్వాత ఇంకో 4 రోజుల తర్వాత మళ్ళీ అడిగాను. అడిగితే బోల్తుం మగర్ మాఫ్ కర్నా గుస్సేమేనాయా ఆత్మే బోల్తుం, అరే చెప్పు బాస్ ఏం చేయాలి బాస్, ఇట్లా నేను అంటార్కిటికా పోతున్నా బాస్ అని షాక్ అయింది నేను ఒకసారి. యా కు సమ్జో కు సోచో, 50 ఉమర్ హై బచ్చే నయో ఆప్ అబ్ యే కర్నే కా చీజ్ హై క్యా యే, ఠీక్ హై బాస్ సోచ్తుం సోచ్తుం అన్న. దట్ ఈస్ హిస్ గ్రేట్నెస్. ఇంతకుముందు బిగాల గణేష్ గారు చెప్పారు, ఇక నాకు అది ఇష్టం లేదు నేను ఇట్లా అంటున్నా అంటే 4 వచ్చి ఏదో అనేసి అన్నట్టు. ఆ చూస్తా ఠీక్ హై బాస్ నొప్పి ఎవరిని. తర్వాత మళ్ళీ ఒక 1 రోజుల తర్వాత బాస్ హకీకత్ పొందుతాం ఆకు సెలెక్ట్ అవగాము, బహుత్ మెహనత్ సెలెక్ట్ అవుమాయి, ఆ టికెట్ బి బుక్ అవగా పైసలు బి బాంది అవుమాయి, జానా పడతా ఠీక క్యా కర్తే డిసైడ్ హోగా ఫిర్ క్యా కర్తే. నేను ఇప్పటిదాకా నేను చెప్పలేదు. అదే రాత్రి నేను గూగుల్ సెర్చ్ చేసి ఏంది అంటాటి కానీ దీని కథ ఏంటి మొత్తం తెలుసుకుంటే భయమైంది నాకు. అక్కడ మానవుడు అంటూ ఉండడు. 7 ఖండాల్లో చివరి ఖండం దక్షిణ ధ్రువానికి సౌత్ పోల్కు దగ్గర ఉంటుంది కదా, అక్కడ గాలి వీస్తుంది 320 కిలోమీటర్ల వేగంతో వీస్తుంది గంటకు. అంటే మనం కారులో 100 కిలోమీటర్లు పోతేనే బాగా స్పీడ్ పోయినాం అనుకుంటాం. అట్లా గాలి 300-350 కిలోమీటర్ల వేగంతో వీస్తుంది. అక్కడ ఉన్న ప్రదేశం మొత్తంలో 98% ఐస్ గడ్డలే, పర్ఫెక్ట్. ఒక 2% మాత్రమే ఏదన్నా కాలుగడ్డలకి ఇంత జాగా అనిపిస్తుంది. అంత చూసి ఇంకా మీరు దాంట్లో చూసుకున్నారు ఐస్ గడ్డలు ఐస్ గుట్టలు, ఒక్కొక్క గుట్ట 1.5-2 కిలోమీటర్ల ఎత్తుతో ఐస్ గుట్టలు. ఈ షిప్ పోతా ఉంటే ఆ గుట్ట రాగానే ఆగిపోవాలి అన్నయ్య. ఎంత గమ్మత్ ఉంటుంది అంటే గాలి విపరీతమైన గాలి వేస్తుంది, ముందట గుట్ట కనిపిస్తుంది, ఒక్కొక్క 2 గంటల గుట్ట మాయమైపోతుంది. మా ఇక్కడ ఉడుతుంది ఇంకో గుట్ట. అట్లా వాతావరణము ఎప్పుడు ఏం జరుగుతుంది ఏం తెలియదు. ఇక ముందు ఉన్నది ఉన్నట్టు ఉంటుందా అని అంటే డౌటే. వెనుక ఫ్రీ ఉన్నది వచ్చినాం కదా అంటే ఇంకో గుట్ట ఉడుతుంది, ముందట గుట్ట పోతుంది. ఇటువంటి ప్రతికూల పరిస్థితుల ఖండం అది చూస్తేనే భయం అవుతాను. కానీ ఏమనలేదు. నేను మళ్ళీ అడిగిన, ఏంది అసలు ఎట్లా పోతావు ఏంది,
చెప్పిండి టీం ఉంటుంది మాకు అన్ని టెస్ట్లు అయినాయి హెల్త్ టెస్ట్లు అయినాయి మాకు మా పడవలనే ఒక హెలికాప్టర్ ఉంటుంది రెస్క్యూ టీం ఉంటుంది ఇంకో హెలికాప్టర్ ఉంటుంది ఆర్కెళ్ళు వస్తుంది ఏమైనా తీసుకుపోతారు ఆ టర్నేక జరుగుతు మేము వాపి శాతం జరూరు వరకే పోలాము మళ్ళీ నా కొడుకుని అడిగిన చెప్పరా చూసు చూడు ఒకసారి అని అంటే వాడాన్ని చూసి నిజమే గొప్ప పడవ ఉంటుంది పడవ మీద హెలికాప్టర్ ఉంటుంది వీళ్ళకేమన్నా అయితే దాంట్లో తీరు నడవాలి అందరు 7 కిలోమీటర్లు 10 కిలోమీటర్లు నడిస్తే ఈ మొన్నగాడు 50 కిలోమీటర్లు నడిచిండు ఐస్ గడ్డల మీద అట అయింత ఒక్కసారి ఆయన చెప్పలే ఇప్పుడు ఎవరికి బహుశా ఆయన చెప్తలొచ్చు ఒక స్టేజ్ జరిగింది నాకు యాక్సిడెంట్ పోయేటప్పుడు అట్లనే ఆ గుట్ట కనిపిస్తుంది మీరు ఆపి పోలో క్యావా మైకోల్నే సచ్చారా ఇక పోతారన్నట్టే గుట్ట మొత్తం వాళ్ళకొని తిరిగా ఐస్ గడ్డలే ఒక భూకంపం తిరిగా పగిలిపోయింది మొత్తం పర్వతం అయినా భగవంతుడు దయవల్ల ఆయన సురక్షితంగా మన దగ్గరకు వచ్చాడు నిజంగా కూడా ఇంతకుముందు పెద్దలందరూ అన్నారు ఈ వయసులో ఇంత పెద్ద సాహసయాత్ర చేయడం అది మన తెలంగాణకు మన నిజామాబాద్ జిల్లాకు రహీం షైఫీ గారు పుట్టడం అనేది అదొక పెద్ద గర్వకారణం అని చెప్పి నేను ఈ సందర్భంగా భావిస్తా ఉన్నా ఈరోజు రోటరీ క్లబ్ వాళ్ళు వారికి చేస్తున్న సన్మానం 100కి 100 పాలు సహేతుకం ఆయన దానికి 100కు 110% అర్హులు అని చెప్పి నేను ఈ సందర్భంగా మనం చేస్తాను అట్లనే ఆయన గురించి కూడా కొద్దిగా చెప్పాలి అందరు మాకు చాలా చెప్పి నేను కూడా కొద్దిగా చెప్పాలి ఆయన నాకు 1985లో 32 సంవత్సరాల క్రితం పరిచయం నా క్లాస్మేటు సునీల్ కుమార్ అనే అడ్వకేట్ గారు సునీల్ రెడ్డి మేము బాల్కీలో గురుబల్గా యూనివర్సిటీలో బాల్కీలో ఇంజనీరింగ్ చదువుతుంటాం సునీల్కు ఈ రహీం ఏమో చిన్నప్పటి నుంచి ఫస్ట్ క్లాస్ నుంచి క్లాస్ నుంచి 12th క్లాస్ దాకా ఈయనేమో నీలంగాలో ఇంజనీరింగ్ చదివేవాడు అప్పుడే సేమ్ బ్యాచ్ మా నేను చదివే ప్లేస్కి నేను చదివే ప్లేస్కి 40 కిలోమీటర్లు ఉంటుంది ఇక ఆయన మా దగ్గరకు రావడం ఆయన మా దగ్గర ఉండడం మేము ఆయన దగ్గర పోవడం ఇది జరుగుతూ ఉండేది ఆ రోజుల్లోనే అంటే ఎటువంటి మనిషి అంటే ఇప్పుడు వారు చెప్పినట్టు బాగిరెడ్డి గోవర్ధన్ గారు చెప్పినట్టు ఒక కొత్త చూడాలి కొత్త చేయాలి ఒక పైపు ఉంటుండే సిగరెట్ ఆ రోజుల్లో పైపు తాగేది అంటే ఒక పెద్ద పెద్ద కోటీశ్వరుడు లేదు అక్కగారు రెగ్యులర్ పైప్ ఈ పక్కకు ఉండేది ఆ పైప్ మేమంతా ఆశ్చర్యం మేమంతా ఎంత వయసు మాది 16-17 సంవత్సరాలు మాది ఇంటర్మీడియట్ అయిపోయింది 16-17 సంవత్సరాలు ఇంటర్మీడియట్ అయిపోయింది 18 సంవత్సరాలు ఇంజనీరింగ్ ఫస్ట్ ఇయర్ అట్లా అన్నట్టు మాటలు చెప్పేది చార్ధ్యాంకులు అన్నారు ఒక వింతగా గమ్మత్తు అనిపించేది మాట్లాడుతుంటే ఆయన బిహేవియరు చాలా ఫ్రెండ్లీగా చాలా కలిసిపోయింది తర్వాత ఇంజనీరింగ్ అయిపోయింది మాది 1990లో ఇంజనీరింగ్ అయిపోయింది 1993లో సునీల్ నాకు చెప్పిన రహీం ఎప్పుడు అడిగినా రహీం ఎక్కడ ఉన్నాడు మరి ఏం కనిపిస్తలేదు అంటే బాంబేకి వెళ్ళిపోయాడు బాంబేలో సినిమా ప్రొడ్యూస్ చేస్తున్నాడు చాలా ఆశ్చర్యం వేసి సినిమా ప్రొడ్యూస్ చేస్తున్నాడు నిజంగానే 1993-94లో హిందీ మూవీ ప్రొడ్యూస్ చేసింది నిజామాబాద్ నుంచి చిల్లి గవా కూడా ఇక్కడ నుంచి తీసుకుపోకుండా బాంబే వెళ్ళి 89-90లోనే బాంబే వెళ్ళి 90లో బాంబే వెళ్ళి అక్కడ ఒక స్విమ్మింగ్ పూల్లో అక్కడ మేనేజర్ ఒక క్లబ్ ఉంటే మేనేజర్ దగ్గర ఒక ఇన్స్ట్రక్టర్ స్విమ్మింగ్ పూల్ ఇన్స్ట్రక్టర్గా పనిచేస్తుంది ఇక్కడ నుంచి పోయి అట్లా అట్లా మెల్లమెల్లగా డబ్బులు సంపాదిస్తూ కాంటాక్ట్స్ పెంచుకొని ఫ్రెండ్స్ని పెంచుకొని హిందీ మూవీ
1993లో 1993-1994 హిందీ మూవీ ప్రొడ్యూస్ చేసి నిర్మించింది. మామూలు విషయం కాదు, బాంబేలో బాలీవుడ్ సినిమా తీయాలండి. చెప్పింది ఇంతకుముందు చెప్పింది. అయితే అప్పుడు ఆయన తోటి కలిసి పనిచేసిన వాళ్ళు రవీనా టండన్, మోస్ట్ ఫేమస్ హీరోయిన్ ఉండింది. అట్లే ఇప్పుడు మ్యూజిక్ డైరెక్టర్ యా మ్యూజిక్ డైరెక్టర్ అశుతోష్ గోరేకర్ లగాన్ ఓ మ్యూజిక్ డైరెక్టర్ ఓ లేడీ సారీ కొరియోగ్రాఫర్ ఫరాతా, ఇవాళ ఆయనతో కలిసి పనిచేసిన వాళ్ళు ఇవాళ బాలీవుడ్ ఇండస్ట్రీని ఏలుతున్నారు. ఈయన ఇంట్రడ్యూస్ చేసింది వాళ్ళని. ఈయన ఇంట్రడ్యూస్ చేసిన టెక్నీషియన్లు ఆర్టిస్టులు ఇవాళ బాలీవుడ్ ఇండస్ట్రీని వెళ్తా ఉన్నారు. అట్లా ద మోస్ట్ మల్టీ టాలెంటెడ్ పర్సన్. టాలెంట్ ఉంటుంది, నాకు ఒక టాలెంట్ ఉంటుంది, గణేష్ గారికి ఒక టాలెంట్ ఉంటుంది, బాధ గోరెడన్నకు ఒక టాలెంట్ ఉంటుంది. కానీ ద పర్సన్ హూఇస్ హావింగ్ మల్టీ టాలెంటెడ్ పర్సన్ హౌస్ సాఫ్ దిల్ కే, సాఫ్ దిల్ కే మల్టీ టాలెంట్. తరువాత ఎన్నో ఆటుపోట్లు లైఫ్లో పాపం. ఒకసారి ఇండిపెండెంట్గా కాంటెక్ట్ చేసిండు చాలా చిన్న ఏజ్లో ఎమ్మెల్యేగా, తర్వాత పీఆర్పీ నుంచి కాంటాక్ట్ చేసిండు. ఈ లాస్ట్ 2 ఎలక్షన్స్ 2 ఎలక్షన్లు పోతే ఎంత బాగుంటుందో మాకు తెలుసు. మా తండ్రి సురేందర్ రెడ్డి గారు 3 ఎలక్షన్లు ఓడిపోయినాక 4 ఎలక్షన్లు నేను గెలిచిన. ఎన్ని బాధలు ఉంటాయో మాకు తెలుసు. అయినా లైఫ్లో ఎక్కడ కూడా వెనకకు పోలేదు. ఆయన ఫ్రెండ్స్, ఆయన కాంటాక్ట్స్ అట్లనే పెట్టుకున్నాడు. ఎక్కడ కూడా ఏ మిత్రుడి దగ్గర ఎక్కడ కూడా చెడ్డగా కాలే. చాలా ఆర్థిక ఇబ్బందులు ఉన్నాయి, ఆయనకు లేవని లేవు. డబ్బులు ఉన్న మనిషి కాదు. చాలా ఆర్థిక ఇబ్బందులు, డబ్బులు అవసరం ఉన్నది. కానీ ఏ మిత్రులు కూడా ఎన్నడూ కూడా ఒక రూపాయి చేయాల్సి అడగలేదు. దట్ ఈస్ రైట్. నేను ఆ మధ్యలో ఒకరోజు ఇట్లనే వచ్చి బాస్ మై ఏ కంట్రీ జారావు అన్నాడు. ఎందుకు అన్నా? బాస్ నారేల్ బేసినే జారావు ఒక కంట్రీకి అన్న, నారేల్తో పానీ బేసినే జారావు ఒక కంట్రీ, కొబ్బరి నీళ్ళు అమ్మని పోతా అన్నాను అంటాడు. అరే ఓకే ఆ బిజినెస్ ఎప్ప జీనానా బాస్, పేట బచ్చియా ఉస్తోపి కరికే జీనానా. అట్లా కష్టపడి పనిచేసింది తప్పిస్తే ఎన్నడూ ఒక రూపాయి ఇవ్వని ఆశించాడు. ఒకరోజు ఇంకొక దేశం పోతాను, మళ్ళీ 2 రోజులు మొదలు వచ్చి బస్ నేను ఇక్కడ పోతున్నా దేనికి అన్న. స్క్రాప్ జనరేటర్లు అన్ని మొత్తం నాకు ఫోన్ చేసి ఏదో అడిగింది నాకు ఇన్ఫర్మేషన్, జనరేటర్లు ఏంది ఏంది దాని ఇన్ఫర్మేషన్ అడిగి ఎందుకు అన్నా. ఇస్తాప మీరే కాంటాక్ట్ పూచా మేరకు బీసార్ జనరేటర్ ఉన్నా పురానే సెకండ్ హ్యాండ్ జనరేటర్ ఈ కలెక్టెడ్ పూరా జమాకరా బీసార్ సెకండ్ హ్యాండ్ జనరేటర్స్ విజయకు దేశం. అట్లా ఆయన కష్టపడి పనిచేసింది తప్పిస్తే ఎక్కడ ఎవరిని ఒక రూపాయి అడగలేదు. నన్ను ఇంత మట్టుకు కూడా నన్ను ఆయన సొంతానికి ఒక సహాయం కూడా అడగలేనండి. నేను ఇవాళ ఈ ప్రభుత్వంలో ఏ పనైనా చేసే స్థానంలో ఆ భగవంతుడు దయవల్ల కేసీఆర్ గారి దయవల్ల ఉన్నా ఒక మిత్రుడుగా నన్ను ఒక పని ఆయన సొంతానికి అడగలేదు. కానీ హైదరాబాద్ ఉంటే రోజు ఇంటికి వస్తాడు, రోజు పనులు అడుగుతాడు. ఎవరి కోసం అడుగుతాడు? పేదల కోసం అడుగుతాడు, ఫ్రెండ్స్ కోసం అడుగుతాడు, కూర్చుంటాడు, చేపించుకుంటాడు. అట్లా ఎప్పుడు చూడు, చాలా మంది అన్నారు ఇప్పుడు ఈస్ వెరీ లవింగ్ పర్సన్, ప్యారాత్మీయ సాఫ్ దిల్ కే ప్యారాత్మీయ మేరా భాయ్ షఫీ, రహీమ్ షఫీ. నిజంగా కూడా ఆయన నా దేవుడు. నిండు 100 ఏళ్ళు
మంచి ఆరోగ్యంతో ఆయనను ఆయన కుటుంబాన్ని ఆ భగవంతుడు చల్లగా చూడాలని ఇంతకుముందు బాజిరెడ్డి గారు అన్నట్టు మనందరి తలా ఒక్క ఇంత ఆయుష్ వారి కుటుంబానికి దారపోసి ఇతరులకు హెల్ప్ చేయడమే తృప్తిగా భావించే కుటుంబం అని నేను వారి కుటుంబం కూడా తెలుసు, నాకు వారి పిల్లలు తెలుసు, వారి సతీమణి తెలుసు. చాలా మంచివారు, చాలా మంచి కుటుంబం. మరి నిజంగా కూడా నేను ఆయన పోయేటప్పుడు ఒక మాట ఒకసారి భయపడ్డా, తర్వాత నేను అనుకున్నా ఇంత మంచివాడికి ఏం కాదులే, భగవంతుడు మంచిగా తీసుకొస్తాడు వాపసు అని 100% అట్లనే జరిగింది. నేను మరొకసారి వారికి వారి కుటుంబానికి ఆ భగవంతుడు చల్లగా చూడాలని మనస్ఫూర్తిగా నిండు మనసుతో కోరుకుంటూ ఇంత మంచి కార్యక్రమాన్ని ఏర్పాటు చేసినందుకు మరొకసారి రోటరీ క్లబ్ వారందరినీ నేను హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేసుకుంటూ వారు నూటికి 100% వారి సన్మానానికి అర్హుడు అని చెప్పి నేను ఈ సందర్భంగా మరొకసారి తెలియజేసుకుంటూ నేను ఈ సందర్భం ఒక్క విషయం మర్చిపోయినా చెప్పుకుంటూ పోతే ఆయన ఆయన కాంటాక్ట్స్ ఆయన మిత్రులు ఎక్కడెక్కడ ఉంటారు అన్న దానికి 1996లో శంకర్ దయాళ శర్మ ప్రెసిడెంట్ ఆఫ్ ఇండియా ఉన్నప్పుడు ప్రెసిడెంట్ ఆఫ్ ఇండియా టీం ఆయన ఎక్కడన్నా వేరే దేశాలకు పోతే ఆ టీంలో ఆ దేశాలు హంగేరీ, యునైటెడ్ కింగ్డమ్, ఒమన్ ఇట్లా అంటే ఇవన్నీ కూడా ఆయనకి ఏదో డబ్బుండి కాదు, ఏదో అధికారం ఉండి కాదు, పదవుండి కాదు, కేవలం ఆయన మంచి మనిషి, మంచి మనసు, ఇతరులతో వ్యవహరించే విధానం, తన మిత్రుల్ని తాను పోగొట్టుకోడు, ఆయన ఆయన మిత్రుడు ఆయనని పోగొట్టుకోడు, అటువంటి స్వభావం కలిగిన వ్యక్తి. కాబట్టి ఇవన్నీ ఇన్ని గొప్ప గొప్ప చేసిండు, ముందు ముందు కూడా ఆయనకు మంచిగా జరగాలని, అంతా మంచిగా జరగాలని ఆయన కుటుంబానికి ఆయనకు మరొకసారి నేను భగవంతుని కోరుకుంటూ సెలవు తీసుకుంటున్నా. జై తెలంగాణ. ఫర్ బిలవ్డ్ ఫ్రెండ్, యాక్చువల్లీ లాస్ట్ వీక్ వెన్ ఐ కేమ్ టు ఐ హావ్ స్పోకెన్ టు రమేష్ అండ్ నేను సేమ్ సేమ్ విధంగా మాట్లాడినప్పుడు నేను చెప్పిన ప్రవీణ్, యూ వెన్ యూ ఆర్ ఫీలింగ్ ఫ్రీ, సో ఇట్ వాట్ సండే పాసిబుల్ లేక యాక్చువల్లీ అవర్ రీజనల్ స్పోర్ట్స్ ప్రోగ్రామ్స్ ఆర్ గోయింగ్ ఆన్ సిన్స్ 2 డేస్. సో ఐఎమ్ రీజనల్ చైర్మన్ ఫర్ తెలంగాణ రోటరీ రీజన్. సో వీ హ్యావ్ కన్క్లూడెడ్ అట్ ప్రాజెక్ట్ హియర్. సో ఇట్స్ వెరీ గ్రేట్ టు లర్న్ అబౌట్ యూ రహీమ్, మిస్టర్ రహీమ్. సో నౌ ఐ రిక్వెస్ట్ రహీమ్ సేఫీ టు గో త్రూ హిస్ ఓన్ వర్డ్స్ అండ్ లెటర్ హిస్ జర్నీ ఆఫ్ అంటార్క్టికా. इतने सारे बात हो चुके हैं कि मेरे को भी जो है इतना इमोशनल कर दिया प्रशांत रेड्डी साहब, गणेश साहब, रत्नाकर साहब के जो है बात करने के लिए बहुत कम रहा. लेकिन मैं पहले तो जो है सबके नाम नहीं ले सकता, इसलिए बहुत बहुत शुक्रगुजार हूँ खासतौर पे जो दूर दराज से जुकल कॉन्फ्रेंस से मेरे भाई लोग. और साथ ही साथ मैं जो है मीडिया, इलेक्ट्रॉनिक मीडिया और प्रिंट मीडिया को जो है बहुत तहे दिल से शुक्रिया अदा करना चाहता हूँ, क्योंकि 8-10 दिन से मुझे जितने भी जो है कटिंग्स वोटिंग भेजा रहे हैं ये सब जो है आप लोगों की बड़ी मोहब्बत और काशिशों का नतीजा है कि जो है काफी जो है जिले के अंदर जो है ये न्यूज पहले तेलुगु अखबार सुन ली है, उर्दू अखबार सुन ली. मैं बहुत बहुत शुक्रगुजार हूँ आप लोगों का. सदर जलसा जितेंद्र मल्लानी साहब और इस प्रोग्राम को आए हुए मेरे भाई और बहुत ही करीबी दोस्त एक अरसे से मिशन भागीरथा वाइस चेयरमैन आदि जनाब प्रशांत रेड्डी साहब और खून का रिश्ता नहीं होने के बावजूद भी एक छोटे भाई की तरह जो है मुझे हमेशा से ट्रीट करते आए हुए हैं और आज मेरे लिए कोई बड़ा भाई नहीं, लेकिन कोई भी बात होती है तो जाकर ऐसा फील करता हूं जैसे कोई छोटा कोई बड़े भाई से कर रहा है. आदि जनाब बाजी रेड्डी गोवर्धन साहब और जो मेरे बड़े भाई हैं रूरल एमएलए बाजी रेड्डी गोवर्धन साहब और रहा सवाल फिर हमारे और आपके जो है हरबिल अजीज
निजामबाद हार्बर के एमएलए जो हमारे भाई भी हैं और जो है इनके साथ एक ऐसा रिश्ता है कि जो है भाइयों से बढ़कर रिश्ता है। मैं जो है बिगाड़ा आदि जना बिगाड़ा गणेश गुप्ता साहब और मैं हमेशा से जो है बचपन से भाई जी बोलता हूँ। विजय अग्रवाल साहब जो हमारे वाकई भाई जी है जो एक फैमिली मेंबर की तरह है और बड़े भाई जैसे अलीम साहब और मनोज रेड्डी साहब एक्स एमएलए जनार्दन गौड़ साहब भाई दिनेश बाबू साहब रत्नाकर बाबू साहब और ओलंपिक कमेटी चेयरमैन रामू साहब डिप्टी मेयर भाई फहीम साहब और मेरे हैदराबाद से दोस्त आए हुए हैं दुबई के जो है बड़े एंटरप्रेन्योर है आदिल साहब और मेरा जो है भतीजा जगन जो मेरे को मोटरसाइकिल पर बिठा के लेके आया वहां से कुछ नहीं आज जो है अधिकता नौजवानों के साथ काम करके आए अब घर में पिताजी के साथ नहीं मेरे से मोटरसाइकिल पे आएंगे बोलते वहां से मोटरसाइकिल पर लेके आए अब भतीजा है नहीं सुने तो भी प्रॉब्लम है और साथ ही साथ जो है प्रकाश रेड्डी साहब मेरे दोस्त मदन मोहन साहब बड़े भाई और मेरे पुराने पड़ोसी मेरे को याद है बचपन में उनके घर में उसके बहुत शरारत करते थे राजेंद्र रेड्डी साहब माफ करिए उसके लिए और मेरे बहुत ही पुराने दोस्त जो है मीर मजाक अली साहब और बड़ी खुशी में मजाक अली साहब आपको देख के लेकिन कुछ ज्यादा बोले नहीं आप आज क्योंकि जो है ये भी बहुत पुराना जो है दौर गुजर चुका है मेरे से सारे जो है घर वाले लोग खुदूस भाई साहब दिल्ली साहब आर द कार्पोरेटर रघु और यह बहुत ही बुजुर्ग खैर जो है हमारे और हमारे वालिद साहब के साथी जो है यासिन साबरी साहब और मेरे छोटे भाई हमारे टीएनए जो सदर बहुत आगे हरकत में है सारे जिले में और जो है काफी जो है नाम रोशन कर रहे हैं निजामबाद रेडियो इसका किशन भाई साहब जगन साहब और जो है सारे कॉर्पोरेटर दिल्ली आना हमारे सब पुराने लोग हैं साथी जो अपने कापत श्रवण साहब देख कर बहुत खुशी हो रही है और सबसे जो है मैडम भी टाइम निकल गया है मेयर साहब आपको सुजाता साहब सबको जो है तहे दिल से मैं जो शुक्र अदा करना चाहता हूं कि जो है इस मेरे खुशी में आप लोग शामिल हुए। मैं निजामबाद के लिए या आप लोगों के लिए कुछ नया नहीं हूं आप लोगों के लिए जो है मैं मेरे लिए आप लोग नए नहीं लेकिन आज इस मौके पर जो है सफल ठहरे की बात करना चाहता हूं क्योंकि आज जो है ये मौजूद जो रखा है कभी जो है इलेक्शन के मीटिंग में आ गए कभी जो है किसी और मीटिंग में आ गए कुछ और बात करें लेकिन आज का जो सब्जेक्ट है वो ट्रैवल के ऊपर है और खास तौर पे मैं जो है निजामबाद के नौजवानों से ये गुजारिश करता हूँ कि जो है ट्रैवल से कितने फायदे हो सकते हैं उसके बुनियाद पे मुझे 2 मिनट बात करना चाहता हूँ। मेरा सफर इसी शहर जहां निजामबाद में मैं पैदा हुआ तो मेरे लिए जो है यहां से वर्नी भी जाना एक सफर था क्योंकि हमारे वहां पे खेत हुआ करते थे तो जब कभी भी जो है हमारे मेरे को मालूम पड़ता था कि जो है हमारे पिताजी खेतों पे जो है वर्नी जा रहे थे उस दिन जो कुछ ना कुछ बहाना करके मैं स्कूल को डुम्मा मार देता ताकि जो मैं वर्नी जा सकूं तो उस सली उस वो जिंदगी का मेरा जो पहला सफर है वो मैं यहाँ से जो है अफंदी फार्म और अफंदी फार्म से आना वो मेरे को शुरुआत से जो है वो रहा। फिर जैसे हम बड़े तो जो है दुनिया मालूम जब 7th और 8th 9th में जब हम ज्योग्राफी पढ़ना शुरू करें तो मालूम पड़ा कि जो है एशिया है और जो है एशिया में इतने कंट्रीज है दूसरे जो है कॉन्टिनेंट से इसमें इतने कंट्रीज है तो 10th तक जो है ये काफी जो है मेरे को इंटरेस्ट पैदा हुआ और मैं वहां से अपना जो है सफर का शुरुआत किया और शुरुआत करते करते मुझे सारे दौर में 25 साल लग गए कि जो 102 कंट्री और सारे 6 कॉन्टिनेंट्स और 5 ओशंस का जो है सफर मैं पानी के जहाज से कर चुका हूं। अब उसके बाद ये मसला आया कि जो है अब बचे हुए अंटार्कटिका है यहाँ पे कैसा जाए तो आज से 18 महीने पहले मैं जो है एप्लीकेशन दिया उसके बाद जो है इमीडिएटली 6-7 महीने के बाद ठीक है आप जा सकते हैं लेकिन कंडीशन जो है मेडिकल कंडीशन है अब जैसा प्रशांत जी साहब बता रहे थे और गरीब भी बता रहे थे उम्र का भी जो है जरा थोड़ा ख्याल रखना पड़ता है आजकल सफर में तो जो है मैं किसी को ये चीज बताया नहीं ताकि जो मेडिकल पहले क्लियर कर लूं तो 1-3 महीने पहले जो मेडिकल क्लियर हुआ तो फिर मैं ये जो है न्यूज सारों के साथ शेयर करना शुरू किया और अंटार्कटिका जो है आप लोगों के दुआ से आप लोगों के विशेष से जो है मैं अंटार्कटिका तक जाके एकदम आराम से आ गया हूँ। मैं जो है इसके बारे में अंटार्कटिका के बारे में कुछ ये बताना चाहता हूँ कि दुनिया में इंसान की जिंदगी जो है पानी पर मुनसर है और दुनिया में जितना पानी है उसका 94% पानी वो समंदर में है जो इंसान के कोई काम में नहीं है बचे हुआ 6% पानी जो है वो जो है 3% सारी दुनिया में है सारे 6 कॉन्टिनेंट्स तालाब नदी और जो हिमालय और जो है फिजी माउंटेन्स जितने भी जो है ग्लेशियर्स है दुनिया के
सारा हितों का पानी जो है सिर्फ 3% है और बाकी का बचे हुआ 3% जो है वो अंटार्कटिका कॉन्टिनेंट में है। जो अंटार्कटिका की अहमियत क्या है हम इंसानों के लिए, जो हम हिंदुस्तान में बसते हैं या जापान में बसते हैं या अमेरिका में बसते हैं, अंटार्कटिका एक ऐसा कॉन्टिनेंट है जहां के अगर बर्फ पिघल जाए तो यहां की दुनिया खत्म हो जाएगी। और वहां पर जो है खुदा की कुदरत ऐसी है कि जो है ना कोई इंसान बस तक सका है, क्योंकि हमेशा से जो है टेम्परेचर जो है -11 से लेके -19 तक हुआ करता है। और आप लोगों की दुआ से उस क्लाइमेट में मेरे से जो सबसे ज्यादा क्लाइमेट का जो मौका मिला है मुझे वो -7 से लेके -13 तक, कुछ कुछ इलाकों में -7, तो ये भी जो है ऐसा मौका जो है वहां पर मिला है। तो वहां के अंटार्कटिका की जो एनवायरमेंट को बचाना ना सिर्फ जो है ये 6 कॉन्टिनेंट्स का फर्ज है, लेकिन दुनिया में बसे हुए मिलियन ऑफ जो इंसानियत जो बसे हुए है उनको जो है अंटार्कटिका का बचाना बहुत ज्यादा जरूरी है। इस वास्ते आने वाले दिनों में शायद जो है वहां पर जो है जनरल टूरिस्ट या जनरल जो एक्सपीडिशन करने वालों को ममनूआत करके सिर्फ जो है रिसर्च स्टेशन जो कायम है उन साइंटिस्टों को ही जो है जाने का जो है प्रोग्राम हो सकता है। उस कॉन्टिनेंट में ना आप खाना ले जा सकते ना जो है आप वहां पर जरूरत से फारिग हो सकते, अगर आपको टॉयलेट आता है या कुछ भी आता है तो भी आप जो है वहां पर नहीं कर सकते। ऐसे जो है प्रोटेक्ट कर रहे हैं क्योंकि वो कॉन्टिनेंट प्रोटेक्ट करने में ही जो है हम लोगों की जिंदगी बाकी रहने वाली है, क्योंकि पानी उनके वो पानी रहने से जो है हम लोग जो इंसान को पानी मिल सकता है, ये अंटार्कटिका है। और मैं जो है ये फेलिसिटेशन के बाद आप खासतौर पर नौजवानों से गुजारिश करूंगा कि जो है सफर में करिए, दो बहुत सारे फायदे होंगे लेकिन जो दो फायदे मैं सीखा हूँ आप लोगों के साथ शेयर करना चाहता हूँ नौजवानों को। ये मैं कह रहा हूँ जैसे कि सफर पर जब जाओगे आप लोग तो सबसे बड़ी चीज अगर आपको सीखने मिलेगी तो वो है सबर, पेशेंस, ओपिका, क्योंकि मैं ओपिका। तो सफर में जो है इंसान की जो है सही बुनियाद अगर जब तैयार होगी, जब उन्हें जो है सबर करने वाला बन जाएगा, तो सफर में जाने से मेरे अपनी जिंदगी में जो सबसे बड़ी चीज सीखा हूं मैं वो सबर। ओपिका चाला बेली पॉइंट ट्रैवल चेस्ते चाला इंपॉर्टेंट डिसीजन मेरे अंदर ओके चाला ओके मंची क्यारेक्टर तैयार कावाले आ ओपिका तप्पकुंडा उंडाल मन अंदरलो आ ट्रैवल चेसिन मुंदुकु नेनु चाला ओपिका तैयार अन्नानु। सो ना आई रिक्वेस्ट ऑल एवरीबॉडी पेरगेंदी। दूसरी चीज जो है ना आपको सफर करने से जो है आपको डिफरेंट कल्चर्स को सीखने की नॉलेज जो रहती है, क्योंकि नॉलेज इज द वेपन। नॉलेज आज जो है तलवार वो सब है नहीं आजकल जो है, जिसके पास नॉलेज आज अमेरिका के पास नॉलेज है उन्हें जो है आगे जाकर कहीं कोई कंट्रोल कर रहा। आज जो है जिस कौम के पास नॉलेज है ही विल कंट्रोल द वर्ल्ड। तो सफर करने से एक तो हमको उनका कल्चर मालूम पड़ता है, उनको हमारा कल्चर मालूम पड़ता है और हम लोगों में एक नॉलेज बढ़ती है और नॉलेज जो है इज ए वेपन फॉर टूडेज वर्ल्ड। So what I request everybody that with travel you will get a knowledge which you can't get in your schools and in colleges in your daily life. ये नहीं बोलूँ कि जो स्कूल मत जाओ, आप लोग स्कूल भी जाना चाहिए, लेकिन सफर करने से जो है आप लोगों को नॉलेज भी जो है बहुत बढ़ती है। ये दो चीज अगर हम में आ जाए, एक तो जो है सबर पेशेंस और दूसरी चीज नॉलेज, तो अपने आप में हम लोग एक बहुत बेहतरीन कैरेक्टर बन के जो है ये दुनिया में उभर सकते हैं। और उसके उभरने से ना सिर्फ हम बल्कि हमारे समाज के लिए ना सिर्फ हम अपने लिए बल्कि अपने समाज के लिए अपने अतराफ के लिए एक कारण बस ऐसे ही पैदा होंगे, ऐसे ही मर जाने के में कोई गिनती होने वाली नहीं है। लेकिन जब हमारे पास पेशेंस डेवलप होगा और जब हमारे पास जो है एक नॉलेज डेवलप होगी तो हम जो है एक समाज के लिए काम आ सकेंगे, एक कोई सोसाइटी के लिए काम आ सकेंगे, कोई शहर के लिए काम आ सकेंगे। और वो जब वो काम आपका जो रहेगा वो आप रहो या ना रहो आप इस दुनिया से रुखसत होने के बाद आपका काम जो है वहां पर नजर आएगा। मेरी जो यूथ से ये गुजारिश है कि जो है आप लोग जो है सफर करिए और जो है ये एंकरेजमेंट जो रोटरी क्लब वाले जो है मेरे अंटार्कटिका जाके आने के बाद ऐसे एंकरेजमेंट में चाहता हूं कि जो है सबको हजारों नौजवान निजामबाद से निकल कर दुनिया के हर घर में पहुंचकर जो है ऐसे जाके जो निजामबाद करके हम लोग को मिलकर फेलिसिटेट करेंगे आप लोगों को। मैं गुजारिश करता हूं कि जो है नौजवान जो है ट्रैवल का जो है इरादा रख के जो है कुछ सीखे वहां से हम लोग और जो है आगे बढ़े। और मैं जो है शायद हमारे भोजन वाले नजर नहीं आ रहे, तो भोजन वालों का शायद है ना भोजन, हाँ मैं भोजन वालों का भी जो है बहुत बहुत शुक्र अदा करता हूँ कि जो है काफी तादाद में जुलूस के साथ जो है मेरे को लेके आए वहां से और सारे तमाम लोग जो वहां से आए हैं, क्योंकि मैं अपने वहां पर ज्यादा बात नहीं करना चाहता हूँ
क्योंकि बहुत बड़े बड़े हस्तियां जो है, लेकिन नादान एक छोटे से टीआरएस के कार्यकर्ता को जो है बहुत बड़ा बना के जो है पहुंचा दिए, बहुत बहुत शुक्रिया आप लोगों का। और जो है मैं सब लोगों को जो है दहरी से शुक्र गुजार हूँ, रोटरी क्लब का और हमारे जो है नवीद साहब की जो है बड़ी मेहनत रही है प्रोग्राम के लिए, जो है मैं बहुत बहुत शुक्र गुजार हूँ। नवीद जो हमारे छोटा भाई है, हमेशा से जो है लगे रहे हमारे साथ, रघु साहब है और भी सारे जो है जो भी है, मुजाहिद खान है, इमरान शहजाद है और कलीम है और मुजाहिद बबू मुजाहिद है ना अपना, अच्छा अपना उर्दू जर्नलिस्ट मेरे को नहीं टच में था। बहुत बहुत शुक्रिया आप लोगों का, बहुत खुशी और मसरत, बहुत इमोशनल कर दिया आप लोग मेरे को आज। मैं आप सब लोगों का बहुत बहुत शुक्रगुजार हूँ और खास तौर पे जो है हमारे जगतियाल कॉन्स्टिट्यूएंसी से भी जो हमारे लोग आए हुए हैं, झुकल से तो कल आए हुए हैं, बहुत बहुत शुक्रिया। डॉक्टर साहब भी आए क्या हमारे कॉन्स्टिट्यूएंसी से? डॉक्टर साहब संजय साहब भी आने वाले थे जगतियाल से। मेरे बहुत बहुत शुक्रिया सब लोगों का, पवन और एवरीबॉडी ऑल यूथ टीम हू हैव सपोर्ट यू, थैंक यू वेरी मच माय डियर, गॉड ब्लेस यू ऑल, जय निजामाबाद। फिर भी जो लोग बड़े होते हैं बड़े रहते हैं, ऐसे बुजुर्गों से मिलता है इनका शिद्रा जिनके खत्मों में कई ताज पड़े रहते हैं। बहुत बहुत वेरी नाइस टू सी योर एक्सपीरियंस सर, नाउ आई हम्बली रिक्वेस्ट हमारी सभी से गुजारिश। उसके बाद जनाब रज्जाक साहब अपनी आवाज में, आवाज जो है रज़ाक साहब जो है एक गीत पेश करेंगे। हेलो भाई, मेरे हेलो भाई, हम मेरे कुछ भी नारे भाई समझ रहा सर। तौर पर गुलदस्ता या जो है शान घोषी कर सकते हैं। मैं इसके बाद मीर मजाद अली साहब जो डिफीटेड एमएलए एक्स डिप्टी मेयर है, उनसे ख्वाहिश करता हूं कि वो अब्दुल रहीम सैफी साहब की शान घोषी करें और गुलपोशी करें। जो लोग गुलपोशी शानपोशी और बुकेट दे दिए हैं उनसे गुजारिश की जाती है कि दूसरों के लिए जो है
दिलपोशी करने के लिए बेताब है। आप तमाम लोगों से ख्वाहिश की जाती है कि आप लोग इधर से टीएनजीओ का दिलपोशी करने जा रही है। टीएस मीसा के लोग हैं, पिछले एक हफ्ते से जो मेहनत की आज उसका फल रफी साहब रोटरी क्लब की जानिब से भी, उनमे रहीम सैफी साहब की जानिब से भी गोधन के तमाम रुस्मा का तहजील से शुक्रिया अदा करते हैं कि उन्होंने मुसलसिल एक हफ्ते से अपनी करे हैं दूसरों के लिए मौका फराहम करें। अजीज साहब, दरपेली शुजा भाई, सलाहुद्दीन साहब साहब, मेगा साउंड सिस्टम के रशीद साहब जिनकी कोशिशों से, अब्दुल रहीम सैफी साहब और तमाम एमएलए की बात आप रहीम भाई के चाहने वालों तक पहुंची। मेगा साउंड के रशीद साहब का भी हम शुक्रिया अदा करते हैं और उनसे रिक्वेस्ट करते हैं कि पहले अपील करें। यासीन भाई अदा करते हैं कि वो आए भी और तहनियत पेश करें। मैम की जानिब सही से अपना कंट्रीब्यूशन देते हुए, अपनी सीनियरिटी को महसूस रखते हुए फुदूस भाई साहब ने भी तहनियत पेश कर ली है। मैम पीएफ के चेयरमैन ख्वाजा मोइनुद्दीन साहब, माजोर मंडल के वो तमाम कायदे डिस्ट्रिक्ट के यूनाइटेड भी अदा किया जाता है। जो लोग तहनियत पेश कर चुके हैं उनसे अदावत गुजारिश की जाती है कि गहराइयों से शुक्रिया अदा किया जाता है। दूसरों के लिए, दूसरों को तहनियत पेश करने के लिए आप लोगों से गुजारिश की जाती है कि जगह फराहम करें। आप तमाम लोगों को भोधन से आए हुए इंदिरा मॉडल स्कूल के चेयरमैन सैयद वासु साहब और वेंकट साहब से ख्वाहिश की जाती है कि स्टेज पर आए और अब्दुल रहीम सैफी साहब को सम्मान करें। गौतम नगर के सेकुलर हिंदू मुस्लिम छात्रों से भी साहब शामिलदार साहब और उनकी टीम का शुक्रिया अदा करते हैं। सही रेडियो की जानिब से अब्दुल रहीम सैफी साहब को तहनियत पेश की जा रही है। मैं रोटरी क्लब की जानिब से और अब्दुल रहीम सैफी साहब की जानिब से सारण इम्तियाज साहब मुख्तार, आरिफ भाई, नवीन सरपंच साहब, एपीडीसी साहब, प्रशांत आराम से भाई, इमेर रफी साहब के सब की जानिब से और अब्दुल रहीम सैफी साहब की जानिब से शुक्रिया अदा किया जाता है। यौम पैदाइश के मौके पर मुस्लिम स्टूडेंट के ऊपर तरजीही इनामत रखे हुए इसेरेमिक फाउंडेशन और दूसरे मुकाबलों में इंकरेज करते जा रही है पीएस मिसा और रोजनामा मेहमर के एडिटर गौर साहब से ख्वाहिश की करें।
तमाम ओरिजिनल जर्नलिस्ट के भाइयों को दिल की गहराइयों से अब्दुल रहीम सैफी साहब के कारनामों को खलमबंद करने पर उस्ताद मोहतरम बिलखुसूस नईम खबर साहब अभी से बोल गए बुनियादियों की इंटेलेक्चुअल मुखीत फारूकी साहब साबिका लेक्चरर इत्तेमाद के रिपोर्टर जनाब मुखीत फारूकी साहब से गुजारिश की जाती है उनसे सम्मान करते हैं कि अब्दुल रहीम सैफी साहब को तेलुगु मीडिया ने भरपूर दाम दिया कंट्रीब्यूशन दिया और उनके सफर स्टेज पर नहीं बुलाए इसलिए कोई नाराजगी की बात नहीं जमलम के ऊटपेली के रजाक साहब को तहनियत पेश करें और कोटगिर से आए हुए